ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ ตี้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน ในเวลานี้ ในเวลานี้ก็เป๋นเวลาดีนะ ตี 3 มาสักน้อยก็หมุนคืนฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งวันนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาเข้ารายก๋านในเวลาตี 3 ไปเนาะ วันนี้ก็เป๋นวันแรกหรือว่าเป๋นเจ๊าวันพัดตี้จะได้จัดรายก๋านกั๋นไป เนื่องจากว่าวันนี้ก็จัดนอกสถานตี้เหมือนเดิมเนาะ ศรัทธา ภาคสนามนะ ตี้ม่อนพระเจ้าศรีสองเมือง หรือว่าดอยนางแก้ว ก็มาจัดนอกสถานตี้ เปื้อว่าจะได้มีงานเนาะ วันนี้ก็จะมีงาน ชมรมของครูบาอาจ๋ารย์ก็จะมากั๋น ว่าเจ้าบ้านเจ้าจองก็จะมากั๋น เดี๋ยวทยอยกั๋นมาเนาะ เมื่อมาเถิงแล้ว ศรัทธาญาติโยมตังหลาย ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานี สถานีก็ฮู้จักไขว่เนาะ วันนี้ก็บ่ได้เอาติดมือมาตวย ก็จะได้สวดมนต์นี่กั๋นเนาะ ศรัทธาเนาะ ต๋ามจารีตฮีตฮอยตี้เฮาได้ปฏิบัติกั๋นมาเนาะ อาจจะได้ไหว้พระแล้วก็สวดมนต์ไปก่อน เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโตกับครอบกับครัว ลูกหลานตานเต้า ตี้ว่าจะไปหั้นไปนี่ ไปโดยรถลา โยดยานพาหนะ ก็ขอเดินตางไปดีมาดี แคล้วคลาดปลอดภัย แล้วก็ขอหื้ออยู่ดีมีสุขกั๋นเนาะ ต๋อนนี้ก็ได้เวลา อาจจะได้สวดมนต์ตวยกั๋นเนาะ ไหว้พระก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปันปอนแล้วก็ไหว้พระสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังเจ้าสมณะศรัทธา อันมีครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณร จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม อยู่ดีมีสุขเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ ถ่ายทอดหรือว่าเป๋นเนื้อนาบุญ หื้อศรัทธาได้สักการะปู๋จากราบไหว้ แล้วก็ยึดเหนี่ยวจิตใจ๋ป้อออกแม่ออกศรัทธาตี้มาทำบุญทำกุศลกั๋นเนาะ ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ป้อออกแม่ออกเฮาเนาะ คนเฒ่าคนแก่ ก็ขออยู่ดีสบายเน่อ เจ็บป่วยเมื่อยไข้ ขอหื้อหอมหื้อหาย ก็บ่หายก็ขอหื้อทุเลาเบาบางไปพ่อง เป๋นก๋ำลังจิต เป๋นก๋ำลังใจ๋หื้อกับป้อแม่ปี้น้องตี้เดินเหินไปไหนมาไหนบ่ได้ เอาวิทยุเป๋นกู่เป๋นกีมไปเน่อ วันนี้มาปบมาปะกั๋นก็ตรงกับวันตี้ 9 เป๋นวันพฤหัสบดีตี้ 9 ของเดือนกันยายนเน่อ พุทธศักราช 2564 เข้ามานี่แล้วนะ วันนี้ก็เป๋นวันดี พราหมณ์ว่าเป๋นวันเม็งก็สดใส วันไตก็หมดปอดเน่อ เป๋นวันตี้เฮาจะได้ประกอบกาละมงคลกุศลตี้ดอยนางแก้วม่อนนี่นะ ศรัทธาญาติโยมตังหลาย ปรากฏว่าเมื่อคืนแล้วนี่ โป๊ดโต ฝนตกเน่อ ฝนกระหน่ำลงมานี่ ตกหนักขนาดเน่อ ศรัทธา เมื่อคืนแล้วนี่นะ ดีกับเปิ้นมีศาลาเนาะ แต่ว่าตังลุ่มตังลางก็ฝนใสเข้าเป๊ะไปพ่องเน่อ เสื้อ เสื้ออันของเก้าอี้นะ ผ้าขาวตี้เปิ้นซุบเก้าอี้นั่นนะ ก็บ่เป๋นหยัง รายก๋านอันของเฮานี่มันก็ต๋อนบ่ายเนาะ ก็เป๊ะไปพ่องนะ โอ้ ฝนตกหนักแต๊ๆ ประมาณ 11 โมงป๋าย หรือว่าเต็งเนี่ยนะ ตกหนักแต๊ๆ แต่ก็ฟ้าก็ฮ้องหน่อยๆ เนี่ย โอ้ เป๋นว่าเดิ็กมานี่หนาวเนี่ย ตุ๊ลุงก็เอาผ้าห่มมาผืนนึ่งเนาะ เอายัดใส่ผ้าปก ตุ๊ลุงก็เอาผ้าปกมาตวย แล้วก็หมอนก็ อาจ๋ารย์พระครูเปิ้นก็เอาปันแก่นนึ่งเนี่ย เอายัดใส่กระสอบปุ๋ยมาน่ะ ก็มีมุ้งครอบไปนี้ โอ้ ตกเดิ็กมานี่มีผ้าจีวรผืนเดียวตบกึ่ง เอามาห่มหนาว โอ้ ประมาทโม้ยลำไปนี่ มันฝนตกอะเนาะ หนาวก็หนาวเนี่ย ปุ๊ด ฝนตกหนักแต๊ๆ ศรัทธา แต่ว่าตุ๊ลุงตึงบ่ได้หลับไปเลยเนี่ย มันเปลี่ยนตี้นอนใหม่ตึงบ่หลับ แล้วก็นอนสองคนกับพระครูอะ สองตุ๋นอะ ปุ๊ด นอนกั๋นสองตุ๋นเนี่ย ลูกก็นอนก๋างอะ เพราะว่าต๋อนเจ๊าก็มีป้อหลวงสิงโตเขาเปิ้นก็มาถวายน้ำปานะพ่องเอี้ยนะ แล้วก็ตังครูบาแดง หรือว่าต้านพระครูชลทานพิทักษ์ วัดแม่ฮ่องไคร้ แล้วก็กับต้านพระมหาสังวรเขาเปิ้นก็มาเอาไฟมาติดมาต๋าม ไฟโด่งนี่นะ แจ้งลึ่งเหมือนกั๋นเน่อ โอ้ ฝนตกก็ตกไป แต่ขอแต่ไฟฟ้าดับก็แล้วกั๋นเต๊อะเนาะ มันก็ขึ้นดับเลย โอ้ ไหว้วอนปุทโธ ปุทโธ หนักเหมือนกั๋นเน่อ ฝนตกเมื่อคืนนี่นะ ก็จุ่มเย็นดีเน่อ ขอมันตกก๋างวันเนี่ย ขอมันตกก๋างคืน ก๋างวันจะไปตก เปื้อจะมีก๋านทำพิธีนะ โอ้ วันนี้ก็บุญใหญ่บุญหลวง ศรัทธาญาติโยมตังหลาย เตวบุตรเตวดาโปรยปรายข้าวตอกดอกไม้ ปิ้นฝนห่าแก้วตกลงมาจุ่มเน่อ เย็นใจ๋ เย็นอกเย็นใจ๋ เมื่อคืนมานี่ก็นอน ยามฝนตกนะ ก็มึนๆ ก็รถขึ้นมา รถก็บ่ปอถี่เหมือนกั๋นเน่อ รถใหญ่กั๋นเปิ้นบึ่งขึ้นดอยมานี่ มันดังมอกเฮอบินก๋ายตุ้งโหนี่แหละ แล้วก็มันจะมาได้นะ พอเถิงตี้นี่ก็เปิ้นก็เต๊กแก๊นี่ รถ 10 ล้อนี่เต๊กแก๊นี่ ได้ไขกู้กั๋น ปาม ปาม ปามนี่ เปิ้นตัดตักตายอะเนาะ วันนี้ตุ๊ลุงก็หยิบเอาธรรมตวยมานะ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นธรรมเปรต บุพเปตพลี เป๋นธรรมเปรตเน่อ ศรัทธาเน่อ ซึ่งก็จับเผาะจับแมนว่าเดี๋ยวนี้ ตู้หมอนหกเปิ้นไข้แล้ว จ่ายโยมพยาบาลเปิ้นป่อยเปรตป่อยผีเอโล เดือน 12 มาตึงเดือนนี่นะ ตั้งแต่เดือนออกเถิงเดือนดับเน่อ อันนั้นวันนี้ก็น้อมนำมาธรรมเตสนามาเตสน์ ก็ขอขอบคุณตางเจ้าภาพก๋านเตสน์ อันมีปอสมศักดิ์ แม่เพ็ญ ขาวเตี้ย บ้านตาจ้าง หนองหล่องปู้นนะ ทำบุญตานกั๋นธรรม อุทิศบุญกุศลแผ่ผายยายบุญไปหาจิตตะดวงวิญญาณของปออุ้ยน้อยปัน แม่อุ้ยเงิน จินาอิ แล้วก็มีนายอเนก ชัยกวิน เปิ้นก็ตานไปหาปอสอนชัย ชัยกวินตวยเน่อ แล้วก็แม่เพ็ญก็เป๋นสะพานบุญ ก็มีปอเจิญ แม่จันนวลเน่อ กันทมูล เปิ้นอยู่บ้านเวงหนองหล่องปู้นนะ ฮอมกั๋นเตสน์อุทิศบุญกุศลไปหาปอจัน จินาอิ แล้วก็ปอน้อยเป็ง แม่เก่งคำ หลวงสิงห์ อันนี้หลวงสิงห์เนี่ยก็คือนามสกุลเปิ้นนะ นางนัดดา หลวงสิงห์นะ แถมคนนึ่งตวย แล้วก็แถมศรัทธานึ่งก็มีหลายอยู่เน่อ ก็เดี๋ยวก็ก้อยประกาศรายจื้อรายนามเนาะ ปี้น้องตางบ้านตางจองก็ดี ต๋อนนี้ไปก็เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา จะเตสน์ธรรมแล้วก็จะเตสน์น้ำเตสน์ธรรมไปก่อนเน่อ ศรัทธาเน่อ ธรรมเปตพลีนี่ก็เป๋นฉบับย่อ บุพเปตพลีนะ คือว่าก๋านตี้ว่าเปิ้นป่อยเปรตป่อยผีนี่ก่ะ ลองฟังก่อนเน่อ ศรัทธาเน่อ แล้วก็กะเดี่ยวก็มาสรุปธรรมแถมกำนึ่งเนาะ อ้าว ตุ๊ลุงจะเตสน์ธรรมก่อนเน่อ ก็บ่ปอเมินสักเต้าใด อันนี้มันเหลบมาพ่องแล้วนะ เหมือนกับเฮาบุโขอะ บุกำแรกนี่มันตึ๊บยะ มันก็ฝืดหน่อย เฮาบุไปหอมนึ่งก็เป๋งมานี้ มอมาพ่องนี้ ยามคืนแล้วนี่มันต้าเนี่ย คืนแล้วนี่ นี่กุกุมะมะไปพ่อง อำอึอำอือไป มีนาหลายหอมนะ ดี๋ยวนี้จะมอหน่อยเน่อ ศรัทธาเนาะ เอาเน่อ ฟังน้ำฟังธรรม ฟังไปก็หลับไปเน่อโลงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทังโข ภะคะวะ ราชะคะเห วิหะระติ เวฬุวะเน นิสสะยะสัตถา อิมัง ธัมมะเตสะนัง อะหะริตวา พิมพิสารัง อะระภะติ ราชา จินเตสิ มาตาปิตา ญาตะกา มะยะหัง กะ กาละกะตานิ กุสะละธัมมานิ ญาติเปตา อะระภะติ ติ สาธะโว ดูราสัปปุริสะตังหลาย จุ่งตั้งโสตะปสาทหูดาฟังยังราชธัมมเตสนา แห่งพระพุทธเจ้าอันจื้อว่าเปตพลี ดังเฮาจักวิสัชนาไปภายหน้านี้แด่เต๊อะ อะตีเต กาเล ในปางเมื่อพระพุทธเจ้าแห่งเฮายังสถิตสำราญยังอยู่ในแก้วกู่เวฬุวนาราม อันเป๋นตี้ผาตี้โผดเมตตาเตสนาแก่ปัณณสัตว์ตังหลาย ยามนั้นพระยาเจ้าพิมพิสารก็ยังสำราญอยู่ในห้องผาสาทแห่งต๋น รัตติยาในก๋างคืนดาจักใก้รุ่งมาแล้ว พระยาเจ้าพิมพิสาร ก็มาจิตนาหายังญาติกาวงศามาตาปิตาปี้น้อง อันได้ตกไปสู่ห้องอบาย หรือว่าเขาเจ้าตังหลายได้เมือเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ และจักได้เสวยยังตุ๊กข์และสุขนั้นก็บ่อาจจักฮู้ได้ พระยาเจ้าพิมพิสาร กิตนาก๋านในใจ๋ต๋นแล้ว บ่มีบุคคลผู้ใดอาจสามารถฮู้ได้เต้าพระพุทธเจ้าสัพพัญญูเต้าอั้นละ จึงจะแก้ยังความสะลังสันเตนะหะสงสัย แก่คนและเตวดาตังหลายจะแล กั๋นว่าพระยาเจ้าพิมพิสาร กึ๊ดกะนิ่งใจ๋ดังอั้นแล้ว จึงมิอาจยาหื้อเสนาอามาตย์จัดแจ๋งแต่งดา ยังข้าวน้ำโภชนะอาหารพร้อมด้วยปริวารอันเป๋นอันมาก เสด็จเข้าไปสู่อารามเวฬุวันอันเป๋นตี้สำราญแห่งพระทศพลญาณแล้ว ก็ยกมือสาน กราบไหว้วันตาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าต๋นทรงคุณอนันตา หาตี้สุดบ่ได้ ข้าบาทไท้ขอปุจฉาถาม อันว่าปุคคละผู้ใดอันมีใจ๋ใสศรัทธา อย่างเจื้อในคุณแก้วเจ้าตังสามอัน ได้หื้อตานข้าวน้ำโภชนะอาหาร ถวายเป๋นตานแก่ฝูงเปรตอันได้ฮับตุ๊กขเวทนาในสัมปรายิกภพไปหน้า เป๋นอันจื้อว่าปุคคละผู้นั้นมีความกตัญญูกตเวทิตา ถูกต๋ามแบบเบาจารีตประเพณีอันโพธิสัตว์เจ้าตังหลาย กระตำมาแต่ก่อน กระตำบุญอุทิศบุญไปหายังปิตามารดาป้อแม่ครูบาอาจ๋ารย์ อันได้สืบแตนยังเข้าของสัมปติไฮ่นากามเขตในเมือง ในเมื่ออยู่เมืองคน ได้จื้อว่าปุคคละผู้นั้นเป๋นผู้มีผญาอันนักปราชญ์หากยกย่องว่าเป๋นผู้มีความกตัญญูกตเวทิตา ตอบแตนบุญคุณป้อแม่หื้อเขาเจ้าตังหลายเหล่านั้นหื้อได้ป๊นจากตุ๊กข์ หื้อได้เถิงสุข จุ่งปากั๋นตกแต่งยังจตุปัจจัยตังสี่ มีผ้าจีวราภิกขาหารมาถวายเป๋นตานแก่พระสงฆ์องค์เจ้า มีพระพุทธเจ้าเป๋นประธาน ก็หากจักมีผละอานิสงส์มากนักจะแล ดูราพราหมณ์ ดูรามหาราชา กั๋นว่าเถิงเดือนสาธา สาระตาเดือน 12 มาไขว้มาลอด จายมภิบาลก็มาปงอนุญาตป่อยยังสัตว์นรก หื้อได้ไปเยี่ยมยังหมู่ ยังฝูงหมู่ลูกหลานป้อแม่ปี้น้องครูบาอาจ๋ารย์ ตลอดเถิงสามีกาลูกเต้าอันอยู่ในเมืองคน ได้ฮับส่วนบุญกุศล หื้อได้ฮับส่วนบุญกุศลอันเขาเจ้าตังหลาย กั๋นว่าฝูงเปรตตังหลาย ขึ้นมาลอดแล้ว เขาก็ปากั๋นไปเซาะแสวงหายังฝูงญาติกาปี้น้องอันอยู่ในแห่งห้องเมืองคนนะ หวังจักได้ฮับเอาส่วนบุญกุศลหื้อตนได้ป๊นจากอันเป๋นเปรตวิสัย ส่วนว่าฝูงเปรตตังหลาย อันเป๋นป้อและแม่และปู่ย่าตายาย ก็แล่นผาผายแล่นไปสู่หาตังมาลูกเต้าหลานเหลน ส่วนว่าฝูงเปรตอันเป๋นลูกหลานเหลน ก็แล่นไปเซาะแสวงหายังปิตามารดา ปู่ย่าตายายแห่งใผมัน เซาะสอดไปทั่วห้องเขตห้อง ฝูงเปรตอันเป๋นน้องก็แล่นไปหาปี้ ฝูงเปรตผู้ปี้ก็แล่นไปหาน้องทั่วห้องเกหา ส่วนว่าเปรตผู้เป๋นสามีกาก็แล่นไปหาภริยาเมียเก่า ส่วนว่าเมียเปรตเมียนั้นเล่าก็แล่นไปหาผัว หกแล่นเซาะหาต๋ามเกหา และก็กองน้อยใหญ่พับเสียงไขว้ไปมาในวัดวาอารามกุฏิวิหารและโรงโบสถ์ เปื้อจักได้ฮับเอาส่วนของตานอันลูกหลานยื่นปันหื้อ พ่อง บางพ่องก็ไปสำแดงหื้อหันเป๋นตั๋วต๋น บางพ่องก็ไปเข้านิมิตฝันของฝูงหมู่อันอยู่เมืองคนนะ กั๋นว่าฝูงเปรตตังหลาย ได้ยินตุ๊เจ้าปั๋นปอน ได้ยินกฎหมายรายจื้อ เขาก็มาจื้นสู้ยินดี ได้ฮับตานเปตพลี เขาเหล่านั้นก็มาอนุโมทนาตานหื้อลูกหลานอยู่ดีมีสุข หื้อมีโจคมีลาภมีลาภะสักก๋าน ป๊นจากภัยกังวลอันตราย หื้อได้มั่งมูลตุ้นเต้า มีข้าวมีของ มีเงินมีทอง กิ๋นก็บ่ฮู้จักหมด จกก็อย่าได้เสี้ยง หื้อมีอายุมั่นยืนยาวจะแล ปันดังฝูงเปรตลางพ่องก็มาจาอู้กั๋น ว่าตู๋ข้าก็ได้ฮับส่วนบุญแล้วว่าอั้น ส่วนว่าฝูงเปรตอันยังบ่ได้ฮับส่วนบุญ ก็มีความเววนร้อนใจ๋ว่าจักกระตำฉันใด ยังบ่มีใผทำบุญตานมาหาหื้อ ปอจวนจักดาเถิงเวลาหมดเขต เหตุว่ากำปายหลังมากั้ง มากำบังเกิดเกิงบ่หื้อหันยังหมู่ปี้น้องทำบุญมาหา ลวดได้ต้องตุ๊กข์เวทนาอดอยาก หาตี้เปิ้งตี้อาศัยบ่ได้ เหตุว่าบ่ได้ทำบุญยามเมื่ออยู่เมืองคน บ่ได้ทำบุญกุศลใส่ข้าวบาตรหยาดน้ำหมายตาน บ่ได้รักษาศีลฟังธรรม อยู่โดยความประมาทลาสา บ่ได้บวชก้ำจูศาสนาพระเจ้า บ่ได้ยกลูกเต้าหลานเหลนมาบวช เหตุนั้นจึงลวดได้มาเป๋นเปรตทุกขเวทนา ฝูงปิตามารดาก็บ่ได้กึ๊ดเติงเถิงหามารอด เมื่อยามเมื่อเฮาต๋ายละทอดสัมปติเข้าของสืบแตนมา เขาก็ซ้ำมาเป๋นคนปะลาบาปใบ้ ฮับเข้าของเฮาไว้แล้วก็บ่กระตำบุญมาหา สัพเพเปตา อันว่าเปรตตังหลายก็มาจ๋าจ๋มซาม ฝูงอันเป๋นอันได้ร่วมสร้างกั๋นอยู่ยังเมืองคน บ่เกยทำบุญกุศลมาหาสักเตื้อ บ่มีใจ๋ใฝ่เอื้อกึ๊ดเติงเถิงหา เป๋นผู้หาผญาปัญญาบ่ได้ บ่กิ๋นบ่ตาน เปรตตังหลาย ตี้บ่ได้หันญาติปี้น้องทำบุญไปหา เขาก็มาจ๋าจ๋มซามนานาต่างๆ ว่าหาตี้เปิ้งอาศัยบ่ได้ กั๋นเถิงก๋ำหนดมาไขว้ก็จักได้ไปสู่ยังตี้อยู่นรกตี้เก่า ดูรามหาราช ส่วนอันว่าญาติกาลูกเต้า ปิตามารดาเล่าปู่ย่าตายายอันเกิดในอบายตังสี่ รุกขเตวดาอยู่ยังต้นไม้เถื่อนถ้ำภูผา แม่น้ำฝายเมือง กั๋นว่าเขาฮู้ข่าวกระตำบุญนา เขาก็ปากั๋นมาประสุมจุมนุมกั๋นในสักการะจุมปูทวีปต๋ามจารีตประเพณีเดือน 12 ปี๋ไหนละเตื้อ มนุสสาปิ อันว่าปุคคละผู้มีผญา ผู้มีศรัทธาอย่างเจื้อในคุณแก้วเจ้าตังสามประก๋าน ปากั๋นมาทำบุญหื้อตานไปบ่ขาด อุทิศหยาดน้ำหมายตานไปหา กั๋นละว่าได้อนุโมทนาแล้ว ขอจุ่งเมือเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ขอหื้อเขาได้เถิงสุขสำราญ บ่อย่าจะแลนา ธรรมเตสนาตังสุตตะ กั๋นว่าพระยาเจ้าพิมพิสาร ได้ฟังยังรัสธรรมเตสนาเมียนแล้ว ก็เสด็จไปสู่ตี้อยู่แห่งตน ก็มีแลตังแรกแต่นั้นมา อันว่าพระยาก็ปาหมู่เสนาอามาตย์ปัจจานาราชตังหลาย ได้กระตำบุญหื้อตานบ่ขาด บ่ได้ประมาทลาสา หากได้ดับจิตเวียจีวากากราดจากมนุษยชาติเมืองคน ก็บ่ได้ตุ๊กข์จ๋นอดอยาก ตุ๊กขวาภวชาติเป๋นดี ได้เป๋นเศรษฐีมีฮั่งอยู่ตังใจ๊กิ๋นเตตานะ มีสุขสำราญนับแต๊ดีหลี ในภาวะจาตินี้และภาวะจาติหน้า ตราบต่อเต้าเถิงเมืองฟ้าแล้วเนรปานบ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเปตพลี ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไป ศรัทธาญาติโยมตังหลาย มอหน่อยเน่อ เพราะว่าได้เลบมาแล้วเนาะ นะ เหมือนกับมวยมันฟิตมาแล้วคือกั๋นเนาะ มันคือแล้วนี่มันต้าเนี่ย โองเกิน โองเกิน เนี่ย ก็ขอบคุณเน่อเจ้าภาพ อันมีแม่เพ็ญขาวเตี้ย ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย บ้านตาดจ้าง ทำบุญตานธรรมไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ นายอเนก ชัยกวิน ตานไปหาป้อเปิ้นเนาะ ป้อสอนชัย ชัยกวิน แล้วก็มีป้อเจิญ แม่นวลจันทร์ แม่จันทร์โนนน่ะ กันทมูล เปิ้นก็อยู่บ้านเวงเน่อ บ้านเวง ตานธรรมอุทิศบุญกุศลไปหาป้อจันทร์ จินาอิ ป้อน้อยเพ็ง แม่เก่งคำ หลวงสิงห์ แล้วก็นางนัดดา หลวงสิงห์ตวยเน่อ แล้วก็มีหลายๆ เจ้าภาพอยู่ ก็เดี๋ยวยังบ่ได้อ่านเด้อ ก็ต้องขออนุโมทนา แล้วก็ต๋นโตแห่งตุ๊ลุงก็ โอ้ มีจิตเจตนา ติดสอยห้อยต๋ามมาตวยต้านพระครู มานอนสู่จู้ด้วยกั๋น ก็มาหันภาพ หันภาพของครูบาอาจ๋ารย์เนาะ ครูบาอาจ๋ารย์ตี้เปิ้นได้กึ๊ดสร้างหางแป๋งมาแต่ก่อนอ้อนมา โดยเมตตาบารมีธรรมพระเดชพระคุณต้านเจ้าคุณพระสุนทรปริยัติวิกรม หรือว่าอาจ๋ารย์เจ้าคุณมหาศัพท์นรินโท เปิ้นเป๋นอดีตเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็พระเดชพระคุณต้านเจ้าคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ ตึงสองรูปนี่ โอ้ เปิ้นเป๋นโตตั้งโตตี๋ กึ๊ดสร้างหางแป๋งมา แต่ก็ยังบ่สำเร็จเตอ ก็คงจะมาสำเร็จหมู่เฮาเจ้าข้าตังหลายเนี่ยเน่อ ซึ่งปัจจุบันนี่ก็เมตตาบารมีธรรมในหลวงป้อพระครูนิวิตศีลสังวร หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า พร้อมด้วยครูบาอาจ๋ารย์แถมนักแถมหลายเน่อ ตังดอยสะเก็ดโตยเมตตาบารมีธรรม ตังต้านพระครูชลทานพิทักษ์ ครูบาแดงเนาะ เมื่อคืนแล้วเปิ้นก็มา แล้วก็ตังสายตังเฮานี่ก็เมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นก็มาตึงวันตึงวัน แล้ววันนี้ก็มานอนตวยกั๋นเนี่ย ตุ๊ลุงก็มีเจตนาว่า เออ เตสน์น้ำเตสน์ธรรมในคราวครั้งนี้ก็ขออุทิศถวายหื้อกับจิตตะดวงวิญญาณอันบริสุทธิ์ของพระเดชพระคุณตึงสองตวยเน่อเนาะ แล้วก็ตังครูบาอาจ๋ารย์ แล้วตลอดเถิงผู้นำชุมชนแต่ก่อนอ้อนมาตี้เปิ้นได้กึ๊ดได้สร้างตวยกั๋นมา โดยละสังขารได้ล้มหายต๋ายจากไป ก็ขอได้ฮับส่วนบุญส่วนกุศลในคราวครั้งนี้ตวยเน่อเนาะ ก็เดี๋ยวก็ปันปอน ก่อนอื่นนั้นศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ฮับอันประวัติต๋ำนานนะ ต๋ำนานเจ้าแม่นางแก้ว อันนี้นะ เปิ้นมีต๋ำนานปะลำปะลาไว้ ตุ๊ลุงก็จะมาเล่าหื้อฟัง ความจริงนี่เปิ้นก็ฮู้กั๋นแล้วเนาะ แต่ว่าบางคนเปิ้นก็บ่ฮู้เตอ ก็อาจ๋ารย์พระครูเปิ้นก็ปิมพ์มาหื้อตุ๊ลุงนี่ ตุ๊ลุงก็จะว่าไปกั๋นเน่อ แล้วก็ยังจะมีนิทงนิทานนำอยู่ เวลาหลายอยู่แล้วโท้เนาะ ตุ๊ตางว่ามันสงบเงียบดีเหมือนกั๋น อ้าว ต๋ำนานเจ้าแม่นางแก้วมีความเป๋นมาเป๋นจาใด ก็ลองฟังก่อนเน่อ ต๋ำนานปะลำปะลา ซึ่งได้กล่าวขานกั๋นมาหลายชั่วอายุคนแล้วนะ ได้เล่าเถิงต๋ำนานเรื่องเจ้าแม่นางแก้ว จื้อของภูเขาลูกนึ่งนะ อันนี้นะ เปิ้นวงเล็บว่า เป๋นจื้อของภูเขาลูกนึ่ง ตี้อยู่สูงสุดของถนนสายเจียงใหม่เจียงฮายนะ สายเจียงใหม่เจียงราย เป๋นแนวเขตแดนทั้งสองจังหวัดเนี่ยนะ เมื่อหลายร้อยปี๋มาแล้วอะ เปิ้นว่านะ เมื่อหลายร้อยปี๋ตี้ผ่านมา ได้เกิดต๋ำนานฮักสามแสนเศร้านี่นะ อันแสนเศร้าคือว่าเป๋นต๋ำนานสามเศร้านี่นะ เปิ้นว่านะ ขึ้นในเมืองเจียงใหม่ เมื่อปี๋ พ.ศ. ใดนี่เปิ้นได้บันทึกไว้ มีแม่ญิงผู้นึ่งแสนสวยคนนึ่ง นามเปิ้นจื้อว่าแก้วนะ จื้อแก้ว ซึ่งเป๋นจื้อของคนในภาคเหนือเฮาเนี่ย นิยมเลขขานกั๋นในอดีตเนาะ แก้วเอ้ย คำเอ้ย กะ ได้หลงฮักกับหนุ่มรูปหล่อรูปงามคนนึ่งว่ะ นี่ นางก็ได้หลงฮักกับหนุ่มรูปหล่อคนนึ่ง นามเปิ้นก็จื้อว่าปินหนานเหลา ปินหนานเหลานี่เกยโบสถ์ปินน้อย ปินหนานมาละ ปินตุ๊เจ้า ปินหนานเหลานี่ก็ก่ำลังสิกมาใหม่เนาะ โอ้ ก่ำลังสิกหาลาเปต มาปินสู่ลมพระ สู่ตังโลก โบสถ์ปินพระได้ เปิ้นว่าโบสถ์ปินพระได้บ่นานนี่นะ ซึ่งทั้งสองนั้นก็มีความฮักชอบผ่อกั๋นในระยะนึ่ง ต่อมาปินหนานเหลานะ ปินหนานเหลานี่สืบทราบว่า มาทีหลังว่า คนตี้ต๋นก่ำลังหลงฮักชอบผ่ออยู่นั้น เปิ้นมีสามีกาแล้วนะ คือเปิ้นมีผัวแล้ว น้องแก้วนี่คือเปิ้นหมายมั่นว่าเป๋นตั๋วแม่เปิ้นนี่นะ ก่อนเปิ้นว่าตั๋วป้อตั๋วแม่โด ถ้ามีแฟนเป๋นป้อจายว่า ตั๋วป้อมึงมา บ่หื้อแล้วเนี่ย ถ้าว่าป้อจายเปิ้นก็ต้องฮ้องตั๋วแม่เนาะ เปิ้นว่าเป๋นแฟนกั๋นนั่นแหละ ปินหนานเหลานี่เปิ้นเป๋นคนต่างถิ่นโด เปิ้นอยู่เจียงแสนปู้นน่ะ เปิ้นว่านะ นาม แฟนของเปิ้นเนาะ ผัวของนางแก้วนั่นนะ เปิ้นมีนามจื้อว่ากวง จื้อนายกวง ก็เลยตัดสินใจ๋นะ ปินหนานเหลาก็เลยตัดสินใจ๋นะ เสียใจ๋อกหักแล้วเนี่ยเนาะ ก็เดินทางกลับบ้านเกิดเมืองนอนของต๋น คือเมืองเจียงแสน นี่ เมืองเจียงแสนปู้น อำเภอเจียงแสนน่ะ อำเภอเจียงแสน จังหวัดเชียงรายในปัจจุบันเนี่ยเน่อ โดยบ่ได้ล่ำลาใผๆ เลย เพราะความเสียใจ๋ อกหักแล้วเนาะ บ่ได้ล่ำลาใผทั้งสิ้น แอบหนีกลับบ้านต๋อนเจ๊ามืดว่ะ ต๋อนเจ๊ามืดก่อนจะสว่าง ผ่อสายหรือว่าหล้ามาแล้วเนาะ ขวายมาแล้ว แม่นางแก้วได้ฮู้ข่าวว่าคนตี้ต๋นหลงฮัก จื้อว่าปินหนานเหลา ได้หนีจากไปแล้ว เห็นนะ นางก็เสียอกเสียใจ๋ ตัดสินใจ๋นะ คือว่าปินหนานเหลานี่กลับบ้านเกิดเมืองนอนตี้อำเภอเจียงแสน แต่ตี้เมืองเจียงแสนแล้ว ก๋านเดินตางในสมัยนั้นนี่ต้องเดินโดยเท้า โดยสุมาเน่อ เดินโดยตี๋นน่ะ เตียวไป มีรถมีลาหยังแหละนะ มีรถมีลาหยังต่างๆ ถ้าคนตี้มีฐานะหน่อยก็จะมีจ๊างมีม้า ขี่จ๊างขี่ม้าไป แต่อันนี้ก็ปินหนานเหลาก็เดินโดยเท้าเปล่าเนาะ เตียวมาได้กี่กิโลบ่ฮู้ ก็จะเหมือนกับอันท่านพระมหาสมชาติ เปิ้นเดินเนาะ โอ้ เป๋นปันๆ กิโล จากนั้นแม่นางแก้วนี่เปิ้นก็ตัดสินใจ๋ได้ออกเดินตาง ตวยติดต๋ามหาปินหนานเหลาโด ตวยมาอย่างติดๆ เหมือนกั๋นเน่อ ก็กึ๊ดว่าจะต้องไปปะกั๋นอยู่ เอา สมัยนั้นนี่หนตางมันจะอย่างอี้เนาะ ขึ้นดอยลงเหวหลิ่งจ้วยดอยจัน บางทีก็ขึ้นดอย บางทีก็ลงดอย ตางมันก็บ่ใจ้ว่าสะดวกสบาย เตียวโดยเท้าเปล่า กึ๊ดว่า นางแก้วก็กึ๊ดว่าจะไปอยู่กับฮักใหม่ตี้เมืองเจียงแสน ก็คือปินหนานเหลา จะไปอยู่ตวยปินหนานเหลา เริ่มออกจากเมืองเจียงใหม่ เดินต๋ามเส้นตางดอยสะเก็ด ผ่านป่าไม้ลำเนา ลำห้วย หมู่บ้านเล็กๆ หมู่บ้านใหญ่ก็มีนะ เดินผ่านมานะ จากนั้นก็เข้าสู่ป่าแล้ว ป่าดงดิบ ก่อนนี่ปะโถ เป๋นป่าไม้สี่เหล้าเก้ากำเน่อ อ้อมจอดอะ สมัยเมื่อก่อนนะ ป่าไม้เป๋นขุนนะ เปิ้นว่านะ ซึ่งก็ป่าไม้ เข้าสู่ป่าดงดิบ ซึ่งก็เต๋มไปด้วยป่าไม้นานาพันธุ์ว่ะ ต้นเล็กต้นใหญ่ ขึ้นเขาลงห้วย แล้วก็สัตว์ป่าก็มีมากมายเน่อ สัตว์สิ่งหิ่งห้อยก็มีนักมีหลาย เสือหมีผีป่าหยังต่างๆ ก็มีนัก สุดท้าย นางแก้วก็ติดต๋ามมาตันปี้หนานเหลานะ เดินตางมาติดๆ จุนมาปะกั๋นตี้เนี่ยก่ะ ตี้ตุ๊ลุงเขานอนเนี่ย นอนคืนแล้วเนี่ยนะ ก็มาปะกั๋นตี้เนี่ยนะ ปะปี้หนานเหลานะ จุดเขตชายแดนปอดี ระหว่างเมืองเจียงใหม่กับเมืองเจียงฮาย นี่ มาปะกั๋นตี้เนี่ยเน่อ ตี้ดอยนางแก้วเนี่ยนะ ศรัทธา ปอได้อู้ได้คุยกั๋นเป๋นระยะปอสมควร แต่หาฮู้ไม่ว่า สามีของนางน่ะ คือนายกวงน่ะ จื้อนายกวงน่ะ จื้อนายกวงน่ะก็ติดต๋ามมาเหมือนกั๋นว่ะ ติดต๋ามมาสู่จุดแดนตี้ปะกั๋นปอดปุด รักสามเศร้า หนึ่งหญิงสองชาย เพลงเปิ้นมีหรอกเนาะ ปอเจอกั๋นปุ๊บ เอ้ยเนาะ โอ้ ลูกผู้ชายฆ่าได้แต่หยามไม่ได้ ก็เกิดก๋านรบต่อสู้กั๋นระหว่างปี้หนานเหลากับนายกวง นี่ สู้กั๋นเข้า สู้กั๋นเข้า นักรบย่อมมีแผล ย่อมมีบาดแผล สู้กั๋นเข้า สู้กั๋นเข้า โธ่ อย่างหนังจีนน่ะเนาะ ตึงสองก็ต่างได้รับบาดเจ็บกั๋นตึงสองฝ่าย เนี่ย ได้รับบาดเจ็บกั๋นตึงสองฝ่าย ปี้หนานเหลาก็ได้เสียจีวิตไป เออ ปี้หนานก็ต๋าย ในเขตเมืองเจียงฮายนะ เขตของฝั่งเปิ้นปู้นนะ ส่วนนายกวงก็ได้เสียจีวิตในเขตเมืองเจียงใหม่ แน่ มันเขตรอยต่อนะ ตี้นี่นะ ศรัทธา เขตตี้นี่ศักดิ์สิทธิ์เน่อ นะ เป๋นเขตรอยต่อนะ สำหรับแม่นางแก้วได้หันก๋านต่อสู้ แล้วก็เสียจีวิตทั้งสอง นางก็เศร้าโศกเสียใจ๋ ตรอมใจ๋ต๋าย ต๋ายเหมือนกั๋นหมดตึงสาม ป้อจายก็ต๋าย แม่ญิงก็ต๋าย ต๋ายในเขต ในตรงเขตปอดีนะ ในตรงเขตจุดสูงสุดของเส้นตางนะ และก็เป๋นตี้มานะ เลยเป๋นตี้มาจื้อภูเขาดอยนางแก้ว นี่ ภูเขาดอยนางแก้ว แล้วก็แม่น้ำลาวนั่นนะ ก่อนนี้เปิ้นก็น้ำเหลา น้ำเหลา มันเพี้ยนไปเป๋นแม่น้ำลาว เพี้ยนจากกำว่าเหลาเนี่ย เป๋นลาวไป เนี่ย แม่น้ำลาวนี่ก็คือจื้อของปี้หนานเหลานั่นเอง เนี่ย ซึ่งมาจากจื้อปี้หนานเหลา ส่วนว่าแม่น้ำกวงก็มาจากนายกวงนั่นเอง เนี่ย ก็คือสองคนนี่เปิ้นหลงฮักแม่ญิงคนเดียวกั๋น แล้วก็อันนี้อ้างอิงเน่อ ศรัทธาเน่อ อ้างอิงมาจากกำบอกเล่าของคุณพ่ออำไพ เปิ้นเป๋นมัคนายก เป๋นป้อจ๋ารย์วัดดอกคำเน่อ อำเภอเมืองเจียงใหม่ เมื่อครั้งเป๋นสามเณรประมาณ 2529 เปิ้นเล่าสู่จู้กั๋นฟังนะ อันนี้ก็ป้อหลวงสิงโตกั๋นน่ะเนาะ ป้อหลวงสิงโตสุตา เปิ้นเป๋นประธานชมรมป้อจ๋ารย์วัด แล้วก็เปิ้นอยู่ตำบลแม่เจดีย์ เปิ้นเขียนเลียบเรียงเน่อ เปิ้นเขียนเลียบเรียงมา นายอรุณ นายอภิรุณ คำปิ่นคำ อันนี้เป๋นผู้ใหญ่บ้านคนลาวหมู่ 7 ตำบลแม่เจดีย์ เปิ้นพิมพ์เลียบเรียงนะ โอ้ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเน่อลุงเน่อ โอ้ ถ้าว่าผิดพลาดประก๋านใดก็สุมาตวยเน่อ เล่าไปต๋ามเปิ้นเขียนมาเนาะ เปิ้นพิมพ์มา อันนั้นก็ศรัทธาญาติโยมตังหลาย อันนี้ก็เล่าจบไป เจ้าก็บ่ได้สรุปธรรมสักกำนี่ ตุ๊ลุงก็ข้ามไปหน่อยนึ่ง สำหรับธรรมตี้เตสน์ไปนี่ก็ธรรมเปตพลี ศรัทธาญาติโยมตังหลาย อันนี้เป๋นธรรมก้อมอยู่เน่อ ถ้าว่าธรรมตี้เปิ้นใหญ่แต๊ๆ นั้นนี่ โอ้ บ่จบตวยแหม เดี๋ยวนี้ก็ยังบ่จบตวยเน่อ สำหรับธรรมนั้นนี่เปิ้นก็จะมีก๋านจุ่มก๋านส้าม เปิ้นจะว่า เปิ้นจะแจ๋งนะเนาะ แต่เฮาบ่ว่าแล้ว กำเปิ้นจะแจ๋งหยังต่างๆ นานาเนี่ยเนาะ เพราะนั้นก็วันนี้ตุ๊ลุงก็กำมาเตสน์เตสนาหื้อกับศรัทธาญาติโยมได้ฟัง แล้วก็วันตี้ 14 ปู้นแถมกำนึ่ง อันนั้นจะเป๋นงานบุญใหญ่ตี้จะตานน้ำตานธรรมกั๋น โดยจะมีธรรมอยู่สี่ผูกสี่กัณฑ์ แล้วก็ครูบาอาจ๋ารย์เปิ้นก็ พระมหาเถระเปิ้นจะได้เตสน์เตสนาเนาะ ก็จะมีธรรมาลัยโผด นิพพานสูตร มหาวิบาก เปตพลี แล้วก็แถมหลายๆ อันสี่ผูกนี่เปิ้นจะเตสน์ก่อน ต่อจากนั้นก็ศรัทธาญาติโยม ใผตี้จะเป๋นเจ้าภาพจะมาปู๋จาเอาบุญตี้ดอยนางแก้วนี่ก็ได้ หรือว่าศรัทธาตี้จะมาเอาแต่งมาเองก็ได้เนาะ มา ครูบาอาจ๋ารย์เปิ้นก็จะนั่งกั๋นเป๋นจุดเป๋นจุด ก็จะเตสน์น้ำเตสน์ธรรมโผดผายใยบุญหื้อกับศรัทธาญาติโยมเนาะ ได้โผดผายใยบุญหื้อกับศรัทธาญาติโยม ในวันตี้ 14 ต๋ามกำนึ่งนะ เป๋นวันเดือน 12 ขึ้น 8 ค่ำพอดีโยมนะ พอดีวัดพระธาตุดอยน้อย ตุ๊ลุงเขาก็จะตานเหมือนกั๋น แต่ว่าตานแบบง่ายๆ นะ ตานแล้วก็แล้วเลย ตานเจ๊า เหมือนกับเฮาเมื่อวันศีลน่ะ วันศีลของตุ๊ลุงเขานี่ ตังปู้นนี่ 7 โมงป๋ายสาวน้อยก็แล้วละนะ เปิ้นมันยืดเยื้อ ตานแล้วก็ปี้ก็ อันนี้ก็เล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยม ต๋อนนี้ไปเวลาก็ยังเหลือหลายอยู่นะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะได้เอานิทานมาเล่าสักเรื่องเกินนะ เล่านิทงนิทาน อันนี้นิทาน นิทานก้อมเน่อ ศรัทธาเน่อ นิทานก้อมนี้ เปิ้นใส่จื้อเรื่องว่า เหตุเกิดเพราะหมูดำ หมูเนี่ยมันมีหลายสีดู หมูโก่งก็มีนะ หมูขาวก็มี หมูดำก็มี หมูแดงก็มี มันมีหลายสี แต่ว่าหมูตี้เปิ้นเลี้ยงกั๋นแต๊ๆ ก็หมูขาวเหมือนกั๋นเนาะ เรื่องราวเป๋นอย่างอี้เนี่ย มีป้อจายคนนึ่งเนี่ย เปิ้นมีอาชีพเลี้ยงหมูขายว่ะ ในเล้าในฟาร์มหมูของเปิ้นนี่นะ มีหมูเป๋นสิบป๋ายปู้น แล้วก็มีมันแผกหมูเฮโตนี่เป๋นหมูดำอะ เป๋นหมูดำเฮโตนึ่ง หมูดำนี่ก็อยู่ป้อมหมู่ป้อมฝูงหมู่นั้น อาจจะเป๋นหมูขาว เปิ้นมีอยู่สิบป๋าย มีอยู่คืนนึ่งเน่อ มีอยู่คืนนึ่ง ตี้บ่มีแสงพระจันทร์ คือว่ามันเดินมืดเนาะ หมูดำต๋นนั้น ตี้อยู่ในตั๋วเดียวในกลุ่ม หมูดำนั้นก็หายไปออกจากฟาร์มไป บ่ฮู้ว่าหายไปไหนน่ะ เจ้าของมันก็ออกติดต๋ามหาทันที เซาะหาตี้ไหนก็บ่ปะว่ะ มันดำตวยกั๋นหมดเนาะ กั๋นหมูขาวก็จะหันอยู่ มันดำไปตวยกั๋นหมด แต่ว่าคืนนั้นมันเป๋นคืนเดินมืดมิดนะ แล้วก็แถมเจ้าหมูนั้นก็ซ้ำเป๋นหมูดำตวย เป๋นหมูดำตวย ก็เลยเซาะหาบ่ปะตี้ไหนก็ได้ แล้วก็มันหายไป ก็กลับว่าเป๋นสีดำตวย ก็เซาะหาบ่ปะ ไปต่อหาตี้ไหนก็บ่ปะบ่ปบ ในขณะนั้นเอง เจ้าของหมูก็เดินไปจุนเข้ากับหมูป่าเขาอะ ดู มันเป๋นหมูป่าดู โอ้ มันก็บ่ฮู้ว่าเป๋นหมูป่าเนาะ โอ้ ไอ้ดำ มึงมาหยังไก๋มาเดินน่ะ แบกหมูป่าว่ะ เฮ้ย เปิ้นว่า เฮ้ย จับได้สักทีแล้วไอ้เจ้าดำเนี่ย แบกหมูป่านั้นปิ๊กมาบ้าน เอามาใส่ในคอก โฮมกั๋นตึงหมูตังหลาย แบกมาใส่ในคอกแล้ว เพราะหลงกึ๊ดว่า เปิ้นก็กึ๊ดว่าเป๋นหมูดำตี้มันหายออกไปจากคอกนะกะ ทันใด ทันทีตี้มาปิ๊กเถิงบ้าน เจ้าของหมูก็ป่อยเข้าไปในคอก ป่อยหมูป่าเข้าไปในคอกเนาะ คืนเดียว ศรัทธาญาติโยมตังหลาย พอรุ่งเจ๊า พอรุ่งเจ๊า เจ้าของหมูตื่นมา ไปใจ๋ผ่อคอกหมู ปรากฏว่าหมูของตั๋วเก่าตังหลายนั้นน่ะ สิบป๋ายต๋ายหมด เพราะหยัง เพราะถูกหมูป่ากัดต๋ายในคืนเดียวหมด หมูป่านี่มันดุร้ายเนาะ เรื่องนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ความบ่รอบคอบนำมาซึ่งความหายนะเน่อ ชักชึกเข้าบ้านแต๊ๆ จบลงไป ศรัทธา เดี๋ยวขอเวลาแป๊บเน่อ จิบน้ำอุ่นหน่อย โอ้ ขอบคุณอาจ๋ารย์เน่อ เปิ้นเอาน้ำอุ่นมาถวายตุ๊ลุง ก็ศรัทธาญาติโยม เดี๋ยวนี้ฝนตกมาแถมแล้ว แต่ว่าบ่ปอหนัก ระยะนี้ก็ตกมา มันเป๋นเมทัลชิดเนาะ เมทัลชิด มันก็จะดังหน่อยเด้อ ศรัทธาเด้อ จะรบกวนหูพ่องก้า ก็เพราะว่ามันนั่น เรียกอะ มันหลังคามันแอ่น มันแบบวิหารอะ มันมีสองจายโด ศรัทธา โอ้ มันมีสองจาย มีแผวจอฟ้า มีหยังหลายอย่าง ตี้ศาลานี่ความจริงก็แล้วละเนาะ แล้วก็ศาลา เดี๋ยวนี้ก็จะเริ่มระดมแป๋งพระธาตุเจดีย์เนาะ เอา ญาติโยมตังหลาย ต่อนี้ไปตุ๊ลุงก็ขอประกาศอันนี้กั๋นเนาะ ประกาศตี้เปิ้นโฮมทำบุญ ทำบุญออนไลน์ก็ดี ทำบุญออนไลน์ ได้ฮับรายจื้อจากต้านพระครู อาจ๋ารย์พระครูอภิวัฒนวิกรม ว่าเปิ้นทำบุญออนไลน์มาก็มีเน่อนะ ก็เจริญปอนขอบคุณกับญาติโยมตี้เปิ้นร่วมทำบุญออนไลน์ โอนมาก็มี ศรัทธาแม่บุญ วงดี เปิ้นอยู่พระเจ้าเลื่อม นี่ก็หางดงเนาะ ร่วมทำบุญมาแถมหนึ่งซองนี่นะ แม่ศรีธร เปรมจิต อันนี้เปิ้นอยู่หนองบัว ไชยปราการปู้นเน่อ ร่วมทำบุญมาแถมหนึ่งรายนะ คุณโยมกรกมล เขยกลาง อันนี้อยู่ดอยน้อย บ้านดอยน้อยพัฒนา อี้หว่า ตำบลหนองหาน อำเภอสันทราย ก็ร่วมทำบุญออนไลน์มาแถม แล้วก็คุณพี่ยุพิน ปี้น้อย หอมมาลา เปิ้นอยู่บ้านแม่หยวก แม่หยวกในเจียงใหม่ปู้นเนาะ ตางศาลากลางปู้นน่ะ ก็ทำบุญถวายตานไหว้ภายภาคหน้าตวย เจริญปอนขอบคุณเน่อ แล้วก็มีอันนี้ ต้านพระครูเอามาหื้อนี่แถม นางสาวรัตดา กิตติวงศ์ บ้านน้ำดิบน้อย โอ้ ปี้น้องน้ำดิบน้อยเน่อ ทำบุญอุทิศหื้อกับเจ้ากรรมนายเวรมาแถมหนึ่งราย ขอบคุณเน่อ แล้วก็มีแม่บัวพัด บุหลัน แม่บัวพัด บุหลันนี่เปิ้นต้นส้านเมืองฝางปู้นเน่อ เปิ้นว่าทำบุญร่วมอินเทอร์เน็ตกับตุ๊ลุง 200 บาท ฝากแม่จงดี เชื้อกันทามาอี้ดู ขอบคุณเน่อ ขอบคุณอันแม่บัวพัด แม่บัวพัดบ่ได้มาตวยเตยหว่า แล้วอันนี้เปิ้นทำบุญ เปิ้นทำบุญวันนั้นเน่อ ศรัทธาเน่อ ตี้ อันนี้ตี้วัดตุ๊ลุงปู้นนะ ตี้วัดพระธาตุดอยน้อย ก็ได้ฮับความอนุเคราะห์ปี้น้องศรัทธาปู้น เปิ้นมาจากสันทรายเหมือนกั๋นน่ะ ก็มีนางสุพรรณา แม่สุพรรณาเนี่ยนะ จินดาธรรม แม่สุพรรณา จินดาธรรม พร้อมด้วยครอบครัว มาจากบ้านท่าเกวียนนี่เนาะ ตำบลหนองจ๊อม อำเภอสันทราย ถวายตานไหว้ภายภาคหน้า อันนี้เปิ้นมาวันนั้นเนาะ แล้วก็มีนายอินทร์ บุญยืน บ้านตาเกวียน บำรุงก๋าน้ำก๋าไฟ มีปาละนีนะ ปาละนี ดวงเดช บ้านป่าไผ่ป่าแดด ตานไหว้ปายหน้า นางเพ็ญไล วงศ์แก้ว อุทิศบุญกุศลไหว้ภายหน้าในบ้านท่าเกวียน ตำบลหนองจ๊อม อำเภอสันทราย แล้วก็มีนางนวลจันทร์ บุญกำ บ้านตาเกวียนเหมือนกั๋น ตานไหว้ภายภาคหน้า ก็ขอขอบคุณเน่อ วันนั้นเปิ้นมาร่วมทำบุญตี้วัดพระธาตุดอยน้อยเนาะ ตุ๊ลุงก็เอาจื้อมาอ่านหื้อเปิ้นฟัง หื้อเปิ้นก็ได้อยากฟังอยู่หั้นเน่อ แล้วก็ขอบคุณตางตุ๊ปี้เปิ้นตวย ตุ๊ปี้โอปอ ตุ๊ปี้โอปอนี่เปิ้นอยู่วัดร้องทานท่าลี่ ตำบลวังผาง บำรุงก๋าน้ำก๋าไฟ 100 วันนั้นนี่ตุ๊ปี้โอปอเปิ้นเอาโยมปอเปิ้นขึ้นมาไหว้พระธาตุตวย มาแอ่วนะ ตุ๊ลุงก็ได้ต้อนฮับเปิ้นอยู่ ปอเปิ้นก็มาแอ่ว มาไหว้พระธาตุตวยเนาะ แล้วก็อันนี้ เจริญปอนขอบคุณกับแม่เพ็ญศรี ปัญโญ แม่เพ็ญศรี ปัญโญนี่อยู่บ้านตุ่นผึ้ง บ้านตุ่นผึ้ง ศรีดอนชัย ตำบลสันทราย อำเภอสารภีเน่อ โอ้ วันนั้นเปิ้นก็มากั๋นพร้อมลูกหลานเนาะ พร้อมด้วยครอบครัวลูกหลาน อุทิศบุญกุศลตานไหว้ภายภาคหน้า และมาตานเพลตวย มีนางสาวพิมประภา ชัยมาเนาะ อุทิศบุญกุศลไปหาปอถา ชัยมา นายอำพล นางจันทร์อำพร ตานหาเจ้ากรรมนายเวรตวยเนาะ แล้วก็มีแม่เพ็ญศรี ปัญโญ เหมือนกั๋น ทำบุญบำรุงสถานีตวยเนาะ มีนายเกษมสรร ภักดี พร้อมด้วยครอบครัว โอ้ อันนี้เปิ้นทำบุญคล้ายวันเกิดเนาะ แล้วก็ขออุทิศบุญกุศลไปหื้อป้อเกิดแม่เกิดเจ้ากรรมนายเวรตวย ก็ขอนายเกษมสรรเนาะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเนาะ แล้วก็มีนางจันทร์สม คำตุ้ย พร้อมด้วยบุตรหลาน อุทิศบุญกุศลตานไปหาป้อแดง แม่ไหลเนาะ ขาขายตวย นามสกุลเปิ้นขาขายนะ แล้วก็น้องเด็กชายธีรพัฒน์ คำตุ้ย น้องซีโต๊ด นี่ก็ทำบุญอุทิศไปหาเจ้ากรรมนายเวรตวยเนาะ โอ้ ก็ขอขอบคุณกับตังศรัทธาญาติโยมเอิ้มเจ้า ก็มีอันแม่อำภาพันธ์ ชัยเมืองยอง หรือว่าเจ๊ไพ เปิ้นอยู่บ้านเลินปู้นเนาะ บ้านเลินทรายทองนะ ตำบลบ้านเลิน อำเภอป่าซาง แม่อำภาพันธ์นี่เปิ้นร่วมทำบุญดอยนางแก้วแถม 300 บาทเนาะ แถม 300 บาท แล้วก็ฝากฮอมไปเรียบร้อยละนะ เขียนจื้อหยังใส่ไปเรียบร้อย แล้วก็ยายบิน บุญสุภา ตาติ๊บเขานี่เปิ้นอยู่ข้างบ้านเจ๊ไพ เปิ้นก็ฟังตลอดนี่นะ ฟังอยู่ ยายบิน ยายบิน บุญสุภา ก็เหมือนกับอันแม่กองคำเนาะ หลวงกองคำ แม่หลวงกองคำนี่ปู้นอยู่อันตางดอยเตี้ย ตางสีบัวบาน ก็ฟังตลอดเนาะ ยายกองคำนี่เปิ้นเป๋นคนบุญหนักบุญหลายแต๊ๆ อยู่คนเดียวเดี่ยวโดด บ่มีลูกมีหลานว่ะ แต่มีคนอุปถัมภ์หนักอะนะ โอ้ สบายเหลือตุ๊กั๋นเนาะ เปิ้นตึงบ่ได้เดือดร้อนหยังอะ ข้าวเปิ้นก็เอามาส่งหื้อ สมาชิกก็เปิ้นก็ออกหื้อ เอา ต่อไปเอาปอนกั๋นเนาะโลงเนาะ เอาปอนกั๋นตึงโลงตึงหลายกั๋นเนาะ แถม 2 นาทีจะเถิง 4 โมง ยังเจ๊าอยู่นะ ศรัทธา เอาปอนตวยกั๋นเนาะ แม่เพ็ญหยาดน้ำเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิททะสิโต เปตานะ ปูชา จะ กะตา อุฬารา ปะรัญจะ ภิกขุนามะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ อยู่ดีมีสุขกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ได้กิ๋นได้ตานได้ทำบุญตวยกั๋น ก็ขอบุญกุศลปกปักฮักษาหมู่เฮาเจ้าข้าตังหลาย ตี้เฮาเป๋นเจ้าภาพร่วมกั๋นตึงหมดตึงเส้งเนี่ยนะ มีบุญมีกุศล เฮามีบุญญาวาสนาตวยกั๋น เพราะว่าอย่างใด เพราะว่าได้ร่วมกิ๋นร่วมตาน สายบุญสายกุศล บุญกุศลนี่บ่หนีหายไปไหน ศรัทธาญาติโยมเนาะ จะติดต๋ามลามตวยเฮาไปตลอดเวลา หยังกู้สิ่งกู้อย่างนี่ มันตึงบ่แน่นอนสักอย่างนะ เปิ้นว่าอนิจจังแต๊ๆ เปิ้นว่าบ้านเปงก็ยังมีโม่ง บ้านโฮ่งก็ยังมีดอย หนองหอยก็มีเขต มันบ่แน่นอนสักอย่างเนาะ ฉะนั้นก็ทำบุญไป ทำกิ๋นตานกั๋นไป บุญกุศลก็ติดต๋ามลามตวยไป ตานะบารมี บุญสำเร็จโดยก๋านตานเนาะ เอานี่มาว่าแถมกำนึ่งกั๋นเน่อ ตุ๊ลุงก็ติ๊กไว้แล้วนะ มีไหนเฮ แล้วแถมอย่างนึ่งเน่อ เจ้าลืมว่าไป ตื่นเจ๊าขึ้นมานี่ ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง อันนี้เป๋นข้อคิดแถมกำนึ่ง เปิ้นว่า ขอบคุณตี้ได้อยู่ร่วมกั๋น เนี่ย เฮาได้มาปะมาหันนี่ก็เป๋นบุญเป๋นกุศลเน่อ ศรัทธาญาติโยมตังหลาย อย่างเฮามากิ๋นมาตาน อย่างเฮามาวันเนี้ย ก็เป๋นเนื้อนาบุญ เป๋นบุญกุศลแต๊ๆ ตี้นี่นี่ ต๋ามตี้ครูบาดอย ตุ๊ลุงดอยเปิ้นว่าเป๋นตี้ส่วนรวมนะ เป๋นของหน้าหมู่เน่อ เพราะว่าเป๋นตี้เชื่อมต่อกั๋น รอยต่อนี่นะ ตึงสองจังหวัดเฮาเนี่ย ใผได้มาร่วมกึ๊ดร่วมสร้าง ร่วมห้างร่วมแป๋ง ก็อย่างประวัติอะเนาะ ประวัติตี้ได้เล่าไป เป๋นบุญเป๋นกุศล ใผบ่ได้มาก็ทำบุญออนไลน์มาก็ได้เนาะ เนี่ย ขอบคุณตี้ได้มาร่วม อยู่ร่วมกั๋น แล้วก็ขอบคุณตี้ได้มาแบ่งปันหื้อกั๋น เนี่ย เฮามีหยังก็แบ่งปันหื้อกั๋น แบ่งปันหยังมีก็แบ่งปันน้ำใจ๋หื้อกั๋น นี่นะ ขอบคุณตี้หื้อก๋ำลังใจ๋กั๋น เนี่ย ก๋ำลังใจ๋นี่มันตึงสุดยอดเน่อ ศรัทธาญาติโยมตังหลาย เป๋นก๋ำลังจิตก๋ำลังใจ๋ คนตี้เปิ้นเจ็บป่วยเมื่อยไข้อยู่โฮงยา โฮงพยาบาลก้า โฮงบดโฮงหมอ เฮาไปเยี่ยมไปใจ้นี่นะ โอ้ย มันเป๋นก๋ำลังใจ๋แต๊ๆ ก๋ำลังจิตก๋ำลังใจ๋ ไปผ่อไปกอย ไปเยี่ยมไปกอยเปิ้น ไปอู้ไปจ๋า โอ้ย หน้าเปล่งต๋าเปล่งแต๊ มีน้ำมีโนนนี่มา ขึ้นมาเด้ พุกวันฮือถ้าได้ออกแล้วนี่ โฮงยานะ ตั๋วมันใจ๋ดีอะ เออ มันเป๋นก๋ำลังใจ๋โด ก๋ำลังใจ๋นี่หลายอย่างศรัทธา บางเต๋อบางทีนี่ เปิ้นลุกโฮงยามา ลูกหลานตั้งโค ตั้งหยัง ตั้งกระโจมสืบจะต๋าเนี่ย ก็สืบจะต๋าก็เป๋นก๋ำลังจิตก๋ำลังใจ๋นะ เปิ้นเอาจะต๋ามาต่อกั๋นดูเนาะ มาต่ออายุ มาต่ออายุหื้อแม่อุ๊ย หื้อป้ออุ๊ยอยู่ดีมีสุข อายุหมั้นยืนยาวอยู่กับลูกกับหลานไปแถมเมินอยู่นี่นะ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานต่อไปเนาะ เป๋นก๋ำลังจิตก๋ำลังใจ๋ อย่างตุ๊ลุงได้มาอู้ก็ดี ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเปิ้นมาอู้มาจ๋า เปิ้นโทรมาหื้อก๋ำลังใจ๋ก็ใจ๋ดีมานี่เนาะ ใจ๋ดิบใจ๋ดีมาเน่อ ศรัทธาญาติโยม อย่างตะคืนแล้วเนี่ย ตุ๊ลุงก็ลุ้นอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นต่อสายไปตี้ต้านพระมหาสมชาติ โอ้ ก็สองเต๋อสามเต๋อ เปิ้นก็กระตำเป๋นแต๊เน่อ ตุ๊ลุงก็ลุ้นนะ เออ ผลสุดท้ายก็บุญนะเน่อ ศรัทธาเน่อ บุญตี้เฮาได้ฟังนะ อาจ๋ารย์มหาเปิ้นก็ได้ออกรายก๋านอยู่นะ เฮาก็ฟังเปิ้น แล้วก็เปิ้นโทรกั๋นมาแถมเอี้ย โอ้ ลุ้นกั๋น อันนี้ก็หื้อก๋ำลังใจ๋กั๋นเน่อ โยมเน่อ แล้วก็ขอบคุณตี้แคร์กั๋นว่ะ ตี้เฮาแคร์กั๋นน่ะ แล้วก็ขอบคุณตี้เฮาตักเตื๋อนกั๋นเนี่ย คนเฮานี่ถ้าว่าเปิ้นตักเตื๋อนเนาะ อย่างอั้นบ่ดี อย่างอี้บ่ดีน่ะ เปิ้นจี้ขุมทรัพย์ว่ะ เปิ้นว่าน่ะ เปิ้นว่าจี้ขุมทรัพย์ บางทีนี่สิ้นผมบังภูเขาน่ะ มีต๋า ต๋ามีหน้ามันผ่อหน้าหันน่ะ เปิ้นจะเป๋นกระจกส่องเงาเฮาเนาะ กระจกส่องเงาเฮา เออ หมิ่นติดแก้มหั้นเน่อ เฮาบ่หันดู เปิ้นจี้บอกเฮา เออ หมิ่นติดแก้ม เอาว่าไปซวยหนายอะ อันนี้ขอบคุณตี้เตื๋อน ตี้ตักเตื๋อนกั๋นนะ แล้วก็ขอบคุณตี้จ้วยเหลือกั๋น เฮาจ้วยเหลือกั๋น อย่างเฮาจะมาสร้างคุณงามความดีวันเนี่ย ก็จ้วยเหลือกั๋น จ้วยเหลือโดยบ่าโดยแฮง โดยน้ำพักน้ำแรง โดยหยาดเหงื่อเผื่อแรงงาน บางคนก็เอาแฮงมาจ้วย บางคนก็มีตึงก๋ำลังทรัพย์ ก๋ำลังต่างๆ เอามา อย่างคืนแล้วนี่ป้อหลวงเนาะ ป้อหลวงสิงโตอะ เปิ้นมาพร้อมครอบครัวปู้นน่ะ ก็เอาน้ำปานะมาตึงถังหลวงน่ะ ศรัทธา ดู แล้วตุ๊เจ้ามีสองตุ๋นน่ะ มีเฮาเขาเนี่ย จะได้ฉันจ๋นเสี้ยงไงอะ ตุ๊ลุงก็ฉันไปแก้วนึ่งเนาะ โอ้ เป๋นนมเน่อ เป๋นนม โอ้ ก็จัดลำอะ ก็ยังดีอยู่ ก็เดี๋ยวครูบาอาจ๋ารย์เปิ้นมาต๋อนเจ๊าก็จะได้ถวายเปิ้นอยู่เนาะ เนี่ย จ้วยเหลือแบ่งกั๋น เปิ้นว่าจ้วยเหลือซึ่งกั๋นและกั๋นไป แล้วก็สุดท้าย ขอบคุณตี้หื้ออภัยกั๋น นี่ ก๋านอภัยเนี่ยนะ ศรัทธาญาติโยม ก๋านหื้ออภัย บ่ฮ้ายบ่ดีเนี่ยไปหื้อกั๋นได้ง่ายๆ เนาะ ตั้งแต่คนเปิ้นทำร้ายจิตใจ๋กั๋น แล้วก็ได้อันลบหลู่กั๋นนี่นะ ผลสุดท้าย เฮาหื้ออภัยเปิ้นนี่นะ โธ่ อันนี้อภัยทาน อภัยหยังกู้สิ่งกู้อย่างนี่สุดยอดอะเนาะ เฮาบ่ได้ถือโต้ษโกรธ จั่งมันเต๊อะอี้นะ ใผว่าหยังก็จั่งมันเต๊อะ ก็หมายความว่าเฮาหื้ออภัยเปิ้น อ้าว ต่อนี้ไปก็อันนี้แถมกำนึ่งเน่อ ศรัทธาญาติโยมตังหลาย ผลแห่งก๋านเฮาทำคุณงามความดี คุณงามความดีอันนี้ก็บ่หนีหายไปไหน จะติดต๋ามเฮาไปตลอดเวลา หยังกู้สิ่งกู้อย่าง เมื่อเฮาล่วงลับดับขันธ์ไปแล้ว เอาตวยไปบ่ได้สักอย่าง เข้าของเงินทองสมบัติพัสถาน ไฮ่นาป่าตาง ก็เอาตวยไปบ่ได้นะ สิ่งตี้ติดต๋ามเฮาไป ขาวกับดำ บาปกับบุญเนาะ บาปกับบุญตี้จะติดต๋ามเฮาไป เอานิทานแถมเรื่องนึ่งเอาเนาะ ศรัทธา เวลามันหลายอยู่เนาะ เวลามันหลายอยู่ จบตุ๊ลุงแล้ว พระครูก็จะต่อแถม วันนี้เสนอนิทานคติธรรมใจ๋ คติธรรมสอนใจ๋เรื่องจั๊กจั่นกับมดงามเด้อ โอ้ ฝนตกหนักมาได้ยินอะหลง เมชั่นชิดนี่มันดังนะ เหมือนกับสังกะสีอะนะ ตกหนัก ตกมามันเสียงเน่อ หล้ามาควายมาจะไปตก เปิ้นจะมาทำบุญกั๋น นิทานเรื่องจั๊กจั่นกับมดงาม มีความเป๋นมาอย่างใดลองฟัง เหมือนดังเล่าละกำก็ฮะเนาะ อันนั้นมดขี้เกียจนี่เนาะ มดงามขี้เกียจ อันนี้เรื่องจั๊กจั่น คืออีจ่า คนยองเปิ้นว่าอีจ่า กับมดงาม ในกาลครั้งนึ่งเมินนานมาแล้ว มีจั๊กจั่นเจ้าสำราญอยู่โตนึ่ง มีนิสัยเกียจคร้าน โอ้ มันขี้คร้าน ชอบความสะดวกสบาย ตลอดช่วงฤดูฮ้อนเนี่ย ตี้ผ่านมาเนี่ย มดงามนี่เปิ้นปากั๋นหาอาหารเก็บไว้ สะสมไว้ในฮังนะ กักตุนไว้ แต่เจ้าจั๊กจั่นมัวแต่มาออกอากาศ มาร้องรำทำเพลง มาร้องรำทำเพลงสนุกสนานไปวันๆ ว่ะ ดั้นเถิงฤดูหนาวเนาะ ฤดูหนาวนี่หิมะมันตกดอก มันตกหนัก มดงามก็เก็บตั๋วอยู่กับเมล็ดพืชตี้มันหาได้ เก็บมาเตรียมพร้อมไว้ ส่วนจั๊กจั่นนั้นบ่สามารถหาอาหารกิ๋นได้นะ ก็เลยอดอยู่หลายวันว่ะ จ๋นในตี้สุดก็ต้องซมซานโดยความหิวโหย มาเคาะประตู๋ มาเคาะประตู๋ฮังของอันเจ้ามดงาม ตี้เกยฮู้จักกั๋นเนาะ เจ้ามดงามเอ๋ย ได้โปรดเถิด ได้โปรดเถิด ข้าเนี่ยขาดอาหารมาหลายวันแล้ว วันนี้ขออาหารหื้อข้ากิ๋นประทังความหิวไปพ่องเต๊อะ อี้โด คือขออาหารกับมดงามเนาะ ประทังความหิวไป ข้าสัญญาว่าถ้าป๊นฤดูฝนแล้ว ข้าสัญญาว่าจะหาอาหารมาใส่นะ จะเอามาใส่ต้าน จั๊กจั่นขอวิงวอนนะ พยายามวิงวอนกับมดงาม เจ้ามดงามเถิงถามขึ้นมาว่า แล้วในฤดูฮ้อน มีอาหารอุดมสมบูรณ์ ใผๆ เปิ้นก็ปากั๋นไปเซาะมาเก็บไว้ เก็บไว้กักตุนไว้กิ๋นยามฤดูหนาว ต้านเยียะเก็บ ต้านเอาเวลาไปไว้ไหนนะ เจ้าจั๊กจั่นก็ตอบว่า ก็เพราะว่าข้าบ่มีเวลาน่ะสิ ข้ายุ่งกับก๋านฮ้องเพลง เออ มันเป๋นนักร้องดู ข้าก็มีเวลายุ่งกับก๋านฮ้องเพลงตั้งแต่เจ๊าจดค่ำ เมื่อต๋อนตี้เจ้าและก็เปิ้นๆ ขนอาหารผ่านตี้บ้านข้าก็ได้ยินข้าฮ้องเพลงอยู่ก้า คันพอเถิงฤดูฝน ข้าก็บ่มีอาหารเหลือเลยนะ ฝ่ายมดงามเมื่อได้ยินดังนั้นแล้ว ก็หัวเราะ หรือว่าใค่โหใส่เนาะ กับกำตอบของจั๊กจั่น พลางก็เก็บเมล็ดพันธุ์ ก็เก็บเม็ดข้าวตี้มันกองพูนของตนไว้ในใต้ดินนะ ในห้องใต้ดิน แล้วก็เอ่ยเย้ยจั๊กจั่นว่า ในเมื่อฤดูฮ้อนเจ้าเอาแต่ฮ้องเพลงไปวันๆ เมื่อเถิงฤดูหนาว ทำไมเจ้ายังเอาเวลาไปเต้นรำแถมล่ะ กล่าวจบแล้วก็ปิดประตู๋ทันที บ่ม นิทานเรื่องนี้ก็จบลงไปนะศรัทธาเน่อ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ผู้ขยันย่อมบ่ประมาทเน่อ เตรียมพร้อมสำหรับอนาคต ย่อมบ่อดอยากแน่นอน แน่ เปิ้นมีความพร้อมเนาะ ฉะนั้นคนตี้ขี้เกียจ คนขี้คร้าน และก็ประมาท มักป่อยเวลาไปกับความต้องก๋านตี้โง่เขลาของตนเนี่ย จึงมักจะได้รับแต่ความลำบากยากแค้นในอนาคตนะ ดังสุภาษิตตี้เปิ้นว่าไว้นะ ผู้ขยันในหน้าตี้ก๋านงาน และก็บ่ประมาท เข้าใจ๋เลี้ยงชีพพอสมควร จึงฮักษาทรัพย์ตี้หามาได้ วันนี้ก็จบลงไปเนาะ โอ้ ศรัทธาได้ยินตุ๊ลุงแบบเดียวเนี่ย ฝนตกหนักเริ่มเดี๋ยวนี้นะ ตกมามันเซ็งเน่อ โอ้ หนาวหอ ตกมามันเซ็ง โอ้ เมชั่นชิดนี่มันดังนะศรัทธาเน่อ มันมีเพดานด้วยอะเนาะ ตุ๊ลุงเขาก็อยู่ห้องบุญไป อาจ๋ารย์พระครูไปก็คุมโปงเอาแล้ว เออ วันนี้นี่เป๋นวันฝน คืนวันฝนแต๊ๆ เนาะ เออ ศรัทธาญาติโยมตังหลาย ฝนตกหนักเน่อ บ้านเฮาตกก่อ ตางใดตกพ่องจาอี้นะเนาะ เดี๋ยวก่อนเน่อ ตุ๊ลุงจะตักตังหลายก่อนเน่อ ขอบคุณแม่เดือนเพ็ญ ทิมหว่างด้วยเน่อ ฟังอยู่เน่อเจ้า อู้ แต่ว่าเปิ้นถวายภัตตาหารเพลเน่อ ของโปรดตุ๊ลุงแต๊ๆ ขอบคุณเน่อ แม่เดือนเพ็ญ ก็เดี๋ยวเปิ้นก็จะมานะ ขอบคุณตุ๊ปี้หนุ่มเน่อ วัดฝายหิน แม่ศรีธร เปรมจิต หนองบัวไชยปราการ เปิ้นก็ตักมา แล้วก็พระครูณรงค์ด้วยเน่อ ปู๊นเปิ้นอยู่ทุ่งผึ้งนะ ทุ่งช้าง จังหวัดน่าน ก็ตักมาตังหลาย คุณแม่ชีจินพานี วันนี้เปิ้นก็ว่าจะนั่งรถมาอี้นะ มาร่วมงานตวย ตุ๊ปี้โหน่ง อาจ๋ารย์โหน่ง อภิญญาด้วยเน่อ บึดเปิ้นก็จะมาเน่อ นักร้องเสียงทองนะ กับท่านพระใบฎีกาประเสริฐ ประสันโน เปิ้นจะเอาแหมลิกี่จากวัดพระธาตุดอยสุเทพมาตวย จากพระเดชพระคุณท่านเจ้าคุณพระธรรมเสนาบดีเปิ้นมอบหื้อ เจริญพร ขอบคุณแม่จงดี เชื้อกันทา ตักมาตังหลาย เดี๋ยวเปิ้นจะมาลำรถตู้ ก็จะมาเป๋นตั๋วแทนของหลวงพ่อตวยเนาะ แม่ครูยา กศน. ตวยเน่อ แม่บัวลม มาปินตา หนองสมณะเนี่ย ไหว้สาเจ้า ฟังอยู่เน่อเจ้า โยมนวลนิช ชวชาติตวยเน่อ โอ้ ปอบุญธรรม ชัยกาด หมูเปิ่ง ตักมาตังหลาย ขอบคุณเน่อ ปอบุญธรรมเน่อ ฟังอยู่เน่อตุ๊ลุง คุณแม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้น โอ้ บ้านแป้นฝนตกเจ้า เอ้ยดู ฝนตก เดี๋ยวนี้นะ ตี้นี่ก็ก่ำลังตกนะ โยมบารมี วังใจชิด โอ้ บารมีฟังอยู่ครับเนี่ย บารมีนี่เปิ้นอยู่ห้วยโจ้เนาะ แล้วก็บ้านสวนดอยหล่อ ปี้หนานผลตวยเน่อ ฟังอยู่ ร้านพัฒนัน โยมพัฒนัน บึดเปิ้นก็จะมาตวย โยมพี่กันหา อันนี้ก็อยู่ใหม่ป่าฝางนะ ฟังอยู่เน่อ ปี้หนานเจ็ดสี ปี้หนานศักดิ์ศรีเน่อ สันป่าตอง ฟังอยู่เน่อตุ๊ลุงครับ ปี้ดง โอ้ แล้วก็เมตตาบารมีธรรมอาจ๋ารย์ ท่านพระอาจ๋ารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองเน่อ กราบไหว้สาตุ๊ลุง ฟังอยู่นะครับ แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาวเนี่ย ตักมาตังหลาย แม่สายพิณ กัลยา อันนี้อยู่ตรงสานดอนใจ จังซอเน่อ กราบไหว้สาตุ๊ลุงเจ้า โอ้ แม่จันเรือนใส แม่จันเรือนใส ชัดดีเน่อตุ๊ลุง อีโด แม่จันเรือนใส บึดเปิ้นก็จะมานะ บึดเปิ้นจะมาตวยนะ อันนี้ปุ้นบ้านดอยน้อยพัฒนา หนองหานสันทรายนะ แม่แดงอัมพร แตนดอกไม้ แตนดอกไม้ก็จอมตองเน่อ โยมพี่ยุพิน ปี้น้อย หอมมาลา จากแม่หยวกเนี่ย เปิ้นก็ตักมาตังหลาย โยมแม่สุทัศน์ ดีมูล ตุ้งปี้ แม่วางเน่อ โอ้ ปี้ใหญ่บรรจง กันทวงศ์ อันนี้ก็ฟังตลอดเน่อ สาธุ สาธุ อันนี้ตั๋วแทนปี้น้องดำดิบเน่อ เน่อ แล้วก็ห้องศูนย์นกยูง ประธานห้องศูนย์นกยูง นิกรชายน้อย นี่เปิ้นอยู่อันปู๊นเน่อ อยู่หนองล่อง ตักมา ลุงนัทรถเดือน โดยเจ๊ไพ หรือว่าโยมแม่อำภาพันธ์ ชัยเมืองยองนะ ตักมา แม่ฟองคำ ติ๊บแก้ว โอ้ หลายเหมือนกั๋นเน่อ แต่แม่สุพรรณเหรอ มงคลพันธ์เหรอ ฟังกั๋นอยู่เหรอ ปี้น้องป่าทิ เอาอาจ๋ารย์ประเสริฐ ประสันโน เนาะ แม่ครูทองคำ ทิวงศ์คำ ตวยเน่อ ป้อหลวงมงคล มูลชีพ ตวย เนี่ย อาจ๋ารย์ต้านพระมหาสมชาติ ตวยเน่อ มีแล้วกา โอ้ มีอยู่เน่อ แล้วก็มีอำพร กันทมี แม่สีดา แม่สีดา พุทธประจมาเน่อ ชมรมวิทยุสมัครเล่นซีบี วัดดอยหลังถ้ำ ตวยเนาะ โอ้ ฝนตกหนัก ได้ยินแน่กา เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ลองเปิดสายผ่อลอ ใผจะฟังท่ามก๋างฝนตกพ่องจ๋า เจ้าเจเจแหย่มากำนะ น้องเจเจแหย่มากำ ลองโทรมาเน่อ วิทยุตางปู๊นดังก้า เจเจ โอ้ บ่เกยฮู้เกยปะเลยนะ ตุ๊ลุงนั่งอู้อยู่นี่คนเดียวอะ พระครูเปิ้นก็นอนหลับต๋ามต่อ อยู่กั๋นสองคนนี่ เมื่อคืนแล้วนี่ ปุตโต ธัมโม สังโฆ นอนสองคนนี่ ลูกก็นอนก๋างอะ อ้าว เจริญปอน เจเจ โอ้ บ่ได้ยินเนี่ย เดี๋ยวเน่อ เจเน่อ โอ้ มันได้ยินนี่ โหล กราบไหว้สาครับตุ๊ลุง ฮะ ฮัลโหล ครับผม ฮัลโหล โอ้ ฮะ กราบไหว้สาครับตุ๊ลุง โอ้ อันนี้ตางใด ป้อน้อยบุญปั๋น มโนคร โอ้ ฝนตกหนัก ป้อน้อยมันได้ยินถี่เอ้ย โอ้ ป้อน้อยบุญปั๋นฟังอยู่เนาะ จักทีอะ เขาออกวิทยุสว่าเมืองฝางบ่มีเฮ้ย โอ้ นี่ตกดีแต๊ก่ะ ดอยนางแก้วนี่นะ โอ้ บุญมันแล้วจะตกหนักแก่กันตุ๊ลุง เออ ก็เดี๋ยวมันก็และ เดี๋ยวก็ยังอ่ะ ก๋างวันนี่มีเน่อ อ๋อ เดี๋ยว บุญจะว่าสัก 8 โมงก็ปะกั๋นแล้วแหละ โอ้ ดีแล้ว ดีแล้ว โธ่ โอ้ วันนี้ดีใจ๋ได้ปะปี้น้องเมืองฝางเนาะ โอ้ มีตึงไข่ต้ม มีตึงป๋าเผาเลยวันนี้นะ เออ น่ากะ น่ากะ เออ ฝนตกดีแต๊ โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุง โชคดีเน่อ โอ้ ขอบคุณป้อน้อยเน่อ สาธุ สาธุ มันตกเมื่อคืนได้เนาะ ก๋างวันก็มีละ เดี๋ยวเน่อมาใหม่ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่ศรีอะ อ้าว ฝนตกขนาดตุ๊ลุง โอ้ ฝนตกหนักเน่อเดี๋ยวเนี้ย สองหาแล้ว อ้าว ตางบ้านแม่ศรีตกเหรอ ฟังอยู่นะเจ้าเน่อ เออ ขอบคุณแม่ศรีเน่อ เจ้า โอ้ ขอบคุณหลายๆ เออ สาธุ สาธุ แม่ศรีนี่ วันนั้นเปิ้นก็มาตานเนาะ แม่ศรี เจริญปอน ไหว้สาครับตุ๊ลุง เออ ตางใดจ๊ะ เมืองฝางครับตุ๊ลุง ฮะ ผม อยู่ไหน อยู่ไหน อยู่บ้านโป่งผา แม่สูนฝาง โอ้ ป้อหยังก่อ สมจิต ศรีใจ ตุ๊ลุง เออ น่ากะ ฟังตลอดเนาะ เป๋นคนไข้ติดเตียงอะ เออ น่ากะ น่ากะ เออ ผมฟังลุงประจ๋ำเน่อ โอ้ ดีแล้ว ดีแล้ว พูกว่าตั้งใจ๋ว่าดีๆ มันเหมือนในห้องส่งเฮาได้ เดี๋ยวนี้มันสูดอาสูนาน เออ มันต้องได้ยินเสียงฝนแฮงขนาด โอ้ ฝนตกหนักโด มันตกเมื่อคืนนี่แล้ว โอ้ ก๋างวันนี่มีละ มันต้องได้เอาสวยมาขอตี้เมืองฝางแล้วเนาะ โอ้ ว่าแล้วอะ เมืองฝางบ่มี น่ากะ นี่มันตกนี่ดีแต๊อะ เมื่อคืน มันตกอย่างเบื่อจังอะ เออ โอ้ ขอบคุณหลายๆ เน่อตี้ฟังนะ พูกฟังแถมเนาะ เดี๋ยวก็ฟังถ่ายทอดแถมเน่อ บุดบ่ได้ถ่ายทอดไปเถิง 8 โมง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้อันแม่สายพิณนะ เจ้า ฝนตกหนักตุ๊ลุงเจ้า เออ เจ้านี่ยังตกอยู่เจ้า ซอหำฝนตกกั๋นหน่อยลอ ฮะ ซอหำฝนตกกั๋นหน่อยลอ ตื่นมาแต่เจ๊า แล้วตั้งแต่ตี 3 แล้ว ฟังน้ำฟังธรรมไปตุ๊ลุงเลยเจ้า โอ้ ดีก่ะ ดีก่ะ เจ้า ขอให้ใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณเน่อ เจ้า สาธุ เจ้า สาธุ เจ้า ไหว้สาเจ้า สาธุเจ้า ตุ๊ลุงบ่จ๋ำเสียงปอมได้ มันฝนตกหนักล้ำไปเฮ้ย ขอบคุณแม่สายพิณเน้อ ผู้ก้อยมาจ้อยมาซอดีๆ เจริญปอน ไหว้สาเจ้า แม่ฟองคำ ติ๊บแก้ว บ่อทองเจ้า อ๋อ แม่ฟองคำ ติ๊บแก้วเนาะ เจ้า เจ้า ฟังตลอดเจ้า เปิ้นจะถามสุเพชรเปิ้นจะไปนะเจ้า วันนี้มาก่อ มันเปิ้นจะมาก่อ เออ เจ้า เจ้า สุเพชรเปิ้นจะไปเจ้า อ๋อ วันนี้มาอยู่เนาะ เจ้า เจ้า จะฝากของไปเจ้า เออ วันตี้ 14 เปิ้นก็จะมาเหรอ เจ้า เปิ้นเตสน์ธรรมแล้วเปิ้นจะมา เดี๋ยวเปิ้นบอกนะ เจ้า เจ้า สาธุเจ้า เออ ยินดีเนาะ เจ้า ฝนบ้าน เออ ฝนตก เออ เจ้า แล้วก็ตุ๊ลุงก็ ฝนตก ยินดีเนาะ ยินดีหลายๆ เนาะ โอ้ ฝนตกบ่สั่งบ่ซาเนาะ ตกหาแก้วหาคำได้น่ะ คุณแสนหาเนาะนี่นะ โจคดีแต๊ๆ เจริญปอน กราบนมัสการครับต้านเจ้า นอนบนดอยเย็นดีเนาะ ฝนก็ตกเนาะครับ โอ้ หลวงพ่อมานิตอะ แม่น ประการนี้ก็ตกก็คือนัก แล้วมันจะได้สุยๆ ลุง โอ้ เสียดาย ขึ้นไปครับ อาจารย์สุเทพอยู่ บ่ายโมง จะออกจากวัดในวันตี้ 14 แถมรอบ วันตี้ 14 จะเอาซอง เอาอย่างตี้ศรัทธาเปิ้นร่วมทำบุญไปฮอมตี้ตุ๊ลุงเนาะ เออ แล้วอันหลวงพ่อมากะ วันเนี้ยผม วันนี้ผมไป แล้วก็ผมวันตี้ 14 ผมก็ไป ผมจะออกวัดนี่ไป 8 โมงเจ๊า ฉันเจ๊าแล้วผมไปละ อ๋อ ดีก่ะ ดีก่ะ มาปะ นาตีก็สัตว์นะฮะ มานอนตวยกั๋นนี่ ผมก็นอนสองคนน่ะ ลูกก็นอนก๋างอะ ลูกก็นอนก๋างอยู่ว่าตี้แล้วก่ะ นานเหลา นานเหลาเนาะ เออ นานเหลาอะ เป๋นนานเหลาอะ นานเหลา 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 กับหยังก็กวงอะ เออ กับอันไอ้กวง ไอ้กวง เลยเป๋นแม่น้ำกวงอะ ไอ้กวง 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 เหตุผลน่าฟังเหมือนกั๋นเน่อ จดไว้ดีๆ ต๋ำนานเปิ้นเป๋นอย่างอี้เนาะ เออ อันนี้ต๋ำนานปรัมปราเปิ้นว่าไว้ แต่กะเปิ้นตอบ เปิ้นตรงนี้หื้อมีแต่ประวัติ อันหยังก็แล้วแต่ แต่ถ้าเปิ้นบันทึกว่ามีแต๊กะ เออ อย่างเฮาว่านาคมันมีก็อันมี ถ้าบ่มีเปิ้นไปเขียนสร้างเลยเนาะ แม่นน่ะ แม่นน่ะ แล้วประเดี๋ยวนี้มันสูญพันธุ์ มันเหมือนกับอันหยังหลายๆ เรื่องเลยอะ สูญพันธุ์ไปหลายอย่างหลายอันเนาะ ลุง วันตี้ 14 นี่ผมก็จะไปสองคนนะ ผมบอกศรัทธาไปเที่ยว บางคนเปิ้นก็ฉีดยาครบ บางคนก็ฉีดบ่ได้ฉีด บางคนก็ฉีดเข็มเดียว บางคนก็ลูกหลานอะไรหาเนาะ อ๋อ ผมจะไปกับป้อหลวงอินแก้วบ้านแม่โป่ง อ๋อ ดีก่ะ ดีก่ะ แต่อาครัวนี่มันให้ผมว่า บอกไปเถอะ บอกลุง ฮะ ว่าไปวันนี้ก็ได้ครัว ครัวเป๋น เออ เลยได้นะก่ะ อันนี้ก็ได้ มาเลยเนาะ ได้ ได้ เดี๋ยวผมเอาครัวไปสักหน่อย ถ้าว่ารถของงานอาจารย์สมเกตจะมาหาผม มาปวดศรัทธาสามสี่คน มันจะเต็มรถใก้เนาะ พอรายการเนาะเนอะ เรื่องครัวนี่นะ แต่วันตี้ 14 จะได้ทุกคนไปเสร็จอะ เออ 14 นี่นะ ครับ คนเป๋นหมดอะ ถ้าเอาไปวันนี้ก็มีตี้ทำมาหากิ๋น เปิ้นต้องมีครัวตานอยู่แล้วเนาะอาจารย์เนาะ เออ อ้ากะ อ้ากะ เออ เป๋นแนว เปิ้นถึงก๋ำลังใจ๋ไปเยี่ยมไปใจ๋ วันนี้ว่างศิลาฤกษ์อะ เออ อัน 3 โมงเหรอเนาะ แลง ฮะ เปิ้นจะวางศิลาฤกษ์ 3 โมง 3 โมงป๋าย เออ นั่นกะ เฮาก็ไป วันนี้วันสุดยอดแล้ว อาจารย์ เออ บอกกับเจ้าอะ เออ นั่นกะ มาเจ๊าหน่อยกะ มาฉันเพลตวยกั๋นปี้เด้อ โอ้ ฉันเพลบ่ตัน หาฉันเพลจากวัดนี่ก็ไปบ่ายโมง เออ มันจะไก๋กั๋นเนาะ โอเค ไก๋กำเดียวก็เถิงแล้ว ชั่วโมงเดียวนะ สาธุเนอะ ครับ ครับ ไหว้สาครับ ครับ เดินน้ำเที่ยวซะ ครับ ครับ แต่เป๋นเรื่องว่าครูชลทานพิทักษ์น่ะ บ่ได้ก็ไปเลี้ยงผีกูน้ำ อัน ขึ้นแล้วเปิ้นก็มาเด้อ ขึ้นแล้วเปิ้นก็มา พระครูชลทานพิทักษ์วัดแนวไคน่ะ ครับ ตุ๊ลุงแดงน่ะ เปรตขุดแสนห้า จัดเตสว่าตกอันทำ สาธุ ตุ๊ลุงไหว้สาครับ สาธุ หลวงพ่อมานิต เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ โอ้ อันนี้ป้อถนัดอะ ฮะ ป้อหลวงวินกะ ครับ อ๋อ ป้อหลวงวินสันขี้เหล็ก ตุ๊ลุงหลับดีเหรอ คือแล้วได้หลับสักยีบแล้วนะ นอนบ่หลับอะ อาจ๋ารย์พระครูเปิ้นลุ่มโตก็นอนหลับอะ เออ แล้วฝนน่ะมาตกเลย ลุ่มก็ลุ่มเลย หนาวพุ้น เออ หนาวอะ ก่อนผ้าห่มมาหลบนอนเลย แล้วก็เอาผ้าจีวรตบกึ่งมาปิ้นผ้าห่ม โอ้ย ประมาทมวยแล้วบาดนี้ เออ เออ ฝนตกนะ วันนี้บ่ได้มากะ บ่ได้มาครับ บ่ได้ไป เป๋นหยัง เป๋นหยัง เตื้อหน้าก่อนเนาะ โอ้ย สวัสดีอยู่ ยินดีเนอะ ป้อหลวงวินเนอะ โอ้ ครับ ตกก็บ่ส่างบ่ซานี่ ป้อบ่ได้ยินเสียงแล้วนั่นเด้อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทอน เสียงเปิ้นป่อยดี ชัยปราการ หนองบัวเนาะ เจ้า เออ นั่นก่ะ ฝนตกแต๊เนี่ย โอ้ย ฝนแสนหาได้แต๊ ฝนตกติ๊ก ๆ โอ้ บ่เกยฮู้เกยปะ เมื่อคืนแล้วนี่ก็จะตกอะ อากาศเย็นขนาดแท้ตุ๊ลุง ก็เป๋นโหงลำโพงอันอาจ๋ารย์พระครูนะก่ะ เปิ้นว่าเปิ้นเอาไว้ในเต็นท์หมดอะ ได้ตี้นอนหื้อนอนบ่หลับเนาะ นอนบ่หลับอะ มันเป๋นตี้นอนใหม่ ตุ๊ลุงนี่หลับยากแล้วตื่นง่ายนะ เออ หาจะหลับ นาฬิกาปลุก ตุ๊ลุงว่านอนบ่หลับ มันย้ายตี้นอนใหม่อะจ้ะ เออ มันขายตี้นอนใหม่ มองไปอยู่ยามบ่ได้ นอนคนเดียวอะ อากาศเย็นจ้ะ แล้วก็ฝนก็ตกหนักเริ่มขึ้นแล้วจ้ะ ก๋ำลังใจ๋นะตุ๊ลุง ยินดีเนอะ อู้โซนกั๋นเสียแต่ตุ๊ลุงก็บ่ฮู้กำเปิ้นน่ะ เพราะว่ามันดังเนาะ แม่สั้นชิดเนี่ย เจริญปอน นมัสการค่ะตุ๊ลุง อ๋อ อันนี้ตางใด จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ อ๋อ เจริญปอนเนอะโยมเนอะ ฝนตกแรงเหรอคะ เออ นั่นก่ะ ฝนตกแฮงนะ แล้วฟังตางใดก็ไม่ฮู้ ไม่รู้อะ มันเดือดอะ แต่ได้ยินชัดเจนอยู่ค่ะตุ๊ลุง แต่มันดังล้ำไปอะ มันดังล้ำไปเลย ดู มันเย็นมาดิ เสียงวิทยุชัดเจนอยู่ค่ะ เออ เสียงตุ๊ลุงก็ชัดเจน ก็บ่ได้ยินเสียงแล้วค่ะ จ้ะ จ้ะ สาธุ สาธุเนอะ จ้า อู้ อู้ไทยก็บ่จ๋าง มันเย็นมาดิๆ เจริญปอน สวัสดีค่ะเจ้า เออ แม่สมผัสอะ เจ้า ฝนตกบ่ตุ๊ลุง โอ้ ต๋อนนั้นฝนตกขนาดนั้นเลยเนี่ย อ๋อ เจ้า เฮ้ย ฝนตกเลย ฝนตกเหรอ ตกเจ้า มันก็เช้าแล้วเนอะ เออ ยินดีเนอะ เจ้า เจ้า แม่สมผัส แม่ย้อยสันทรายเนาะ เจริญปอน เจ้า เจริญปอน ฮัลโหล ฮัลโหล เออ ติดแล้ว ติดแล้ว ตางใด เออ ติดแล้วนะ แม่อยู่ไหน ฮัลโหล เออ ติดแล้ว ติดแล้ว แม่อยู่ไหน อันฝนตกนะแม่ เออ ยายพรกะ โอ้ ตกหัวโมงนี่ เออ ฝนตกหนักแต๊ๆ อะ เดี๋ยวนี้นะ ผมได้ยินเสียงอะ โอ้ มันตกเมื่อคืนแล้ว แล้วไป ฝนตกเหรอ ยายพร ฮะ ตี้บ้านยายพรฝนตกเหรอ ตกหนักจ้ะ ตกเมื่อคืน อันนี้มันตกหนักแล้ว ตกมึนด้วยนะ ตกแรงมาก เดี๋ยวนี้ยังตกนะ น้ำเท่าไหร่ เต็มขุมลูกนิมิตแต๊ก้า สามขุม น้ำพองวิทยุเดี๋ยวนั้นโธ่ โธ่ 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 มันดัง เดี๋ยวอะ ตกหนักตกหลายได้กะ โอ้ มันตก ผมได้ยินเสียงยายพร แต่มันขาดเวลาไปเนาะ โอ้ เวลาเหลือหลายอยู่นี่เนี่ย ก่ำลัง 4 โมง 28 ก็ได้น่ะ ว่า ฝนตกเหรอ เออ ฝนตกหนัก เออ ฝนตกหลายกะ เดี๋ยวนี้นะ ยินดียายพรเน้อ ขอบคุณหลายๆ เน้อ เออ พวกเจ้าก็โทรกั๋นดีๆ เนาะ เพราะว่านี่มันใจ้บ้านเฮาอะ ฝนมันตกตวย มันเหมือนอยู่ในห้องส่ง เจริญปอน โอ้ ยายน้อย ยายน้อยกาดนัด ฮัลโหล ได้ยินก่อเจ้า ฮะ ฮัลโหล ได้ยินก่อเจ้า เออ ได้ยินสักทีแหละ เออ โทรศัพท์มันมีปัญหา มันออกมาเลย แต่ไม่รู้อะ เดือน 12 แล้ว ลูกแก้วตังหลาย ปอมีของนายมารอคุกเข่า เห็นเวทนามีมารอเฝ้า มารอคุกเข่าลูกตาล ลูกฮักไปไหนหรือไปเหตุก๋ารณ์ ก็เลยลืมตานคุกเข่า ลูกบ่ ลูกฮู้ก็หาแม่มาแต่เจ๊า มารอคุกเข่าลูกเน่อ เหลียวซ้ายแลขวาหาก็บ่เจอ หัวอกแม่เน่อ บ่จักแตกบาง ลูกแม่ไปไหน หังมาละวาง อกแม่แตกม้างแล้วเน่อ ลนขึ้นลนล่อง ตกใต้ออกเหนือ หาตึงบ่เจอคุกเข่า ญาติมิตรตังหลาย ลูกหลานตานเต้า ตานคุกเข่าเน่อนาย แม่รออยู่ซื่อ ลูกหลานตังหลาย ถ้าหากลืมไป วันหากบ่ได้ จักอยู่เซา ยองวันละกำเจ้า กำว่า หน้าเปล่ง ต๋าเปล่งนะเจ้า ภาษาไทยแปลว่าหน้าตาสดใสเจ้า เออ เจ้า ยินดีเน่อ ขอบคุณเน่อ แม่น้อย แม่น้อย โอ้ ไฟวูบไปกำเฮ้ยเจ้า ได้ยินอยู่ก๊ะ เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ พระอาจารย์เน้นหลักมาแล้ว ปาดโต้ วันนี้วันฝนเนาะ แต๊ก่า เมื่อคืนแล้วนี่เต็งก็ตกอะ โอ้ เป๋นนิมิตหมายอันดีเน่อ โอ้ เปิ้น กิ๋นจอบ ตันจอบ เพราะมันตกเมื่อคืนแล้ว กลางวันค่อยมันย่างเนาะ ครับ โอ้ ฝนอี้ล้ำเหลือ เอา หาอึ่งหาเขาได้แล้ว น้ำไหลไฟดับอะ ถ้าได้ปิ้น เนี่ยนะ เสียงเข้าวิทยุเนี่ยดังถี่บ่ถี่นี่ เออ มันเป๋นอันเนี่ย ถ้าปิ้นกระเบื้องนี่ก็บ่ได้ยินเขานะ มันเป๋นอย่างสังกะสีอะเนาะ ครับ เมทัลชีท บ้านเฮาก็ตก แต่ว่ามันย้างไปละ อ๋อ โอ้ อันนี้นะ มันตั้งเต็งคืนมาแล้วนะ เจ้านะ แล้วมันยัง แล้วมาเอาเดี๋ยวนี้มา เนี่ย เดือน 12 หรอ มันก็อันนั้นกะ เออ มันปึงเนาะ ก๋างพรรษา ครับ ก็ถือว่าก๋างพรรษา อย่างสมัยก่อนๆ เฮาต้องกองแต่เยียะหรอ เอ๊ะ เป๋นละอ่อนไว้ซอกกวาง โอ้ แต๊ก่า ยามเนี่ยหรอ ครับผม เป๋นก๋ำลังใจ๋ โอ้ ลุงเสมอนะครับ ขอบคุณเน่อ ขอบคุณหลายๆ เนาะ สาธุ สาธุ ครับผม ไหว้สาครับ พระอาจารย์เน้นหลัก วัดสันเหมิงเน่อ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ แม่คำปันก้า จากดีเจปะตะเจริญครับ ฮะ เออ เจเจก้า เจเจอะ โอ้ ตางปู๊นจุ่มเย็นแน่ เออ จุ่มเย็นแน่ ตางปู๊นแน่ เออ ฝนตกหนักขนาดอะ โอ้ ตางปู๊นจุ่มเย็นแน่ เออ ตกหลายได้ก่ะ ครับ เปิ้นก็ร้องใจ๋ตุ๊ลุงกับพระครูเน่อ โอ้ ขอบคุณเน่อ เจเจเน่อ ครับ เออ ขอบคุณ ขอบคุณ เจเจนะนี่นะ เจเจ ปากตางเจริญ เจริญปอน นมัสการเจ้า ฟังอยู่เน่อเจ้า เออ แม่สุภลักษณ์อะ เจ้า เออ ฝนตกเหรอ ตกก่ะเจ้า โอ้ ตี้นี่นี่ตกหนักเน่อ โอ้ ตางนี้มันก่ำลัง มัน ตกหลายเด้อ มันตกสิๆ เนี่ย หลังคาอย่างตะหักอะ โอ้ ตกหาใหญ่มิดใหญ่เนาะ ฟังพระอาจารย์นี่แหละว่า พุทโธ ได้ยินจั๊กทีอะ ไอ้ลูก โอ้ มันดัง ตางบ้านเฮาก่ำลังตกเอี้ยก้า ตกสิๆ เนี่ย ตกหนัก ตก ฮัลโหล หาใหญ่เจ้า ฮัลโหล ตะอี้ก่อนเน่อ บ่ได้ยินเสียงเหรอ เจ้า อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่พิมพ์มา เจ้า แม่พิมพ์เจ้า ฟังแต่เจ๊าแล้วนี่ ฝนตกหนักขนาดตะ โอ้ นั่นก็ตกแล้วก็ตกมึนเลยนะ มันบ่ฮู้หยัง อ๋อ เจ้า ฝนดังตกไกวกั๋นหมดก้า เอี้ยเนาะ โตกั๋นหมดก้า เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า แม่พิมพ์ แม่พิมพ์บ้านป่าแดดปู๊นนะเนี่ย เอ้า สายต่อไป เจริญปอน เจ้า ไหว้สาตุ๊ลุง ฮะ โหล จำเสียงได้ป่ะ เออ แม่จันสมอ่ะ ใช่ แม่สายทองผาสาย เออ แม่ทองสาย ม่วนเนาะ ฝนตกเนาะ เออ แม่ทองสายก้า เจ้า อ๋อ ฝนตกหนักแต๊ก้า ตอนนี้นี่ฝนตก ตอนนี้นี่ก็ตกว่าน่ะ ตกหลายแต๊ เดี๋ยวจะมาฮับไปพระธาตุนิมิตรน่ะ เออ คนอันตุ๊ลุงถ่ายภาพมาเด้อ เออ เออ ยินดีแม่ทองสายเน่อ เจ้า บุญฮักษาเน่อ นั่น ตุ๊ลุงน่ะเป๋นหวัดด้วยกั๋น เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่จันติ๊บ เจ้า แม่จันติ๊บ เจ้า โอ้ เสียงโซ่ โซ่ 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 มันน่าจะแปลก มันชัดนะ มันชัดเจนนะ ชัดเจนดีนะ ตุ๊ลุง อู้ มันชัดเจน ชัดเจน เจ้า เพราะมันเป๋นฝนน่ะ ฝนตกเกินเนาะ แต่บ้านนี้บ่ตกเจ้า เออ มันตกเป๋นตี๋เนี่ย ฝนตกมันไกวใบไม้ได้ก่ะ เจ้า ตี้นี่นี่ตกมันย่างตำเดียวเนี่ย ก็จุ่มเย็นขนาดฝนฟ้าหาหลวงลงมานะเจ้า เออ แม่จันติ๊บฟังเจ้าแล้วเนาะ เจ้า ยกมือ 10 นิ้วสองอัน อนุโมทนาตวยนะเจ้า เออ อนุโมทนาเน่อ เจ้า แม่จันติด ไหว้สา เกตการามเน่อ เจริญปอน เวลาเหลือหลายแหละ นมัสการเจ้า เออ แม่จันสมเนาะ เจ้า เจ้าตักผิดไปหน่อย โอ้ ตั๋วจริงมาละ ฝนตกได้ยินถี่ขนาดแต๊ ขนาดกา ตกหลายแล้ว เทวดา ตกยาวตวย ตี้อยู่ต๋ำนั้นเปิ้นหายใจ๋ดีเนาะ เออ ได้ยินตึงฝนตก แล้วก็ได้ยินตึงตี้เปิ้นเตศน์ธรรมเตศน์ตะพีตวยเนาะ ปานนั้นเนาะ โอ้ เออ มันได้สะดุ้งตุนบุญตางดอยหล่อก้าฮะ เจ้า โอ้ ขอบคุณ ขอบคุณ ยินดี ยินดีตวยเน่อ เออ ได้ก้า น้ำถ้าได้เต็มขุมมันวางศิลาฤกษ์ก้า เจ้า อันนิมิตดีตี้สุดเลย เออ เบาไปพ่องละ ซาไปพ่องละ เจ้า อันปื้นมันก็จะ ควายมา ควายมา มันก็จะยั้งอะก่ะ เออ นั่นก่ะ ควายมาก็ยั้งอะ มันตกเดี๋ยวนี้ โอ้ นะ สา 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 เออ นั่นก่ะ แห้งได้ก่ะ มันเป๋นอย่างนั้น โอ้ หลังคามันจะมีเพดานเนี่ยเนาะ เจ้า ให้กำลังใจนะเจ้า ยินดีเน่อ ขอบคุณนะเจ้า นมัสการนะเจ้า โอ้ ขอบคุณแม่จันสม แม่จันสม มณีจักร เปิ้นอยู่หลังกาดแม่สาวเน่อ เอิ้นไปตางป้อเล็กณรงค์ตวยเน่อ กิตติวงศ์ จากสันตุ่นหมื่อ ขอเป๋นก๋ำลังใจ๋หื้อกับอันแม่บัวมัน กิตติวงศ์ตวยเน่อ แม่บัวมันเน่อ เจริญปอน นมัสการครับตุ๊ลุง เออ ยังได้ฟังธรรมตุ๊สักกำ ไฟฟ้าดับ ต๋อนตี้ตุ๊เทศน์ธรรมนะ เจ้า ไฟฟ้านี่ก็วูบกำ นี่ก็วูบกำเหมือนเจ้า นะครับ เจ้าก็โทรไปก่อนตี้เพลงจะใก้จะจบ 3 โมงนะ แต่ไฟฟ้าดับพอดีอะ แล้วไฟฟ้าออกไป 3 โมงปลายนี่ เออ นั่นก่ะ อันนี้ก็เจ้าวูบไปกำก่ะ ครับ ครับ เดี๋ยวนี้ฝนตก บ้านนี่ก่ำลังตกนี่ครับ โอ้ ตกหนักขนาดแล้วนี่นะ เออ ตกหนักขนาดเดี๋ยวนี้ ก่ำลังจะซาเม็ดไปเนี่ย ครับ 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 นมัสการ ยินดีเน่อ กำลังใจ๋เน่อ เออ ยินดี ครับ อันมกเตงเนี่ยก็เมื่อคืนนี่นะ ตุ๊ลุงตึงนอนบ่หลับเนี่ย ตึงนอนเลยแหละ บ่หลับอะ นอนขาบหนูขาบไหนอยู่หั่นน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่จันน่ะ เจ้า แม่จัน แม่จัน บึดก็ ฝนตกเนี่ย หลับไปเลย มันตกเมื่อคืนน่ะ บึดกลางวันมีแล้ว เออ มันไม่ได้ยัง อันนี้มันตกอย่างนี้ก็ต้องไปก่อน ตกกับมันเสียงเอ๊ะ กลางวันเปิ้นมีเตอ มันเปิ้นได้กิ๋นจะตานอยู่ อยู่ก็ตกจริง เสียงดังขนาดอะ ฝนตก โอ้ นั่นก่ะ ดังได้ก่ะ มันเมทัลชีทอะแม่ มันก็อย่างสังกะสีอะก่ะ มันดัง เดี๋ยวนี้ซาไปพ่องละเฮ้ย แมงก็นัก ฮะ เออ นั่นก่ะ บึดก็ เจ้า สาธุ สาธุ บึดปาก๋าน อันนี้ของสะเบงเน่อ ของสะเบง ไหว้สาเจ้า ตีแล้ว เจริญปอน ติดหลุด ติดหลุด ไหว้สาเจ้า เออ แม่จรูนนะ เจ้า แม่จรูน เป๋นจะ ได้นอนบ่หลับ เปลี่ยนตี้ มันเป๋นตี้นอนนะ แล้วก็ โอ้ เดี๋ยวก็หลับ ก็เดี๋ยวก็หลับ เดี๋ยวพักก่อน เออ ขนาดฝนตกแต๊ๆ ก็นอนบ่หลับอะ แล้วก็มันหนาวให้ว่ะ โอ้ อากาศเย็นเนาะเจ้า มันฝนตกนะก่ะ แล้วลุ่มให้ว่ะ เออ ดูแลสุขภาพด้วยเด้อ เออ นอนกั๋นสองคนน่ะ สองต๋นน่ะ หมาทั้งสองตั๋ว หมาเนี่ยก็ อ๋อ หมาสองตั๋ว หมาสองตั๋ว มันก็แวดไปแวดมาเนี่ย เฮาก็ไล่มันไป เจ้า เตื้อมันขึ้นมานอนบนเนี่ย มันจะมาอยู่จั้นพิเศษกั๋น มันจะหลายละ เออ ให้ก๋ำลังใจ๋นะเจ้า เจ้า เจ้า สาธุ สาธุ สาธุเจ้า แม่จรูน ปกปิงเมือง แตมบึดก็อาจ๋ารย์ประเสริฐ ปสันโน ตุ๊ปี้โหน่ง อภิญญาก็จะมาตวย บึดก็โยมพนิตา แม่จันเพ็ญเขาเนาะ โยมปีพรเขาน่ะ เปิ้นจะมา เปิ้นมาแป๋งดอกตวยว่า เจริญปอน ไหว้สาครูบายอง เออ ตังใดจ๊ะ จอมยุทธสองแผ่นดิน โอ้ ฟังจับเสียงผมได้ เพราะว่าภาคสนามแล้วก็จัดนอกสถานตี้เนาะ โอ้ วันนี้โจคดีเน่อ ปี้อ้ายจอมยุทธ เปิ้นได้โทรเข้ามาหน้าไมค์ เทวดาอารักษ์ ถ้าจะ เปิ้นปิ๊น อนุโมทนา เออ เปิ้นปิ๊นใจ๋กั๋นเนาะ เออ เปิ้นปิ๊นใจ๋ก่ะ โอ้ โอ้ ฝนตกหนัก แม่ธรณีเจ้าตี้ฮักษา เออ ป่าดอย เออ ก็นอนหลับคืนแล้วก็ฟังก็มีหยังดู แต่ฝนตกมาเนาะ เฮาก็ว่า เอ๊ะ ใผมาต่อยเหล็กนั่น แป้ง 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 ปิ๊นว่าน้ำหยดใจ๋ข้าแล้วมันตกใส่เหล็กอะ อ๋อ เออ ควายมาก็จะ เออ ควายมาก็ของมันอย่างเนาะ ลุง ครับ นี่ เตพบุตรเตวดาโปรยปรายข้าวตอกดอกไม้ เป๋นฝนห่าแก้วแต๊ๆ แล้วต้อนรับปี้น้องเมืองฝางอะ ป้าน้อยบุญปันเขา คุณแม่จงดีเขา เออ ตุ๊ลุงก็ตื่นเต้นนอนบ่หลับเนาะ เออ นั่นก่ะ มันเป๋นตี้นอนตี้อ้าย มันนอนบ่หลับนะ กั๋นเฮานะ เป๋นตี้มันเข้ากำก่อนเนาะ มาไปอยู่ยามเหมือนเปิ้นเนี่ย เออ คืนตี้สองก็ดีนี่ ตกหนักแต่ก็ฟังมันซ้ำเป๋นเงินสังกะสีมีท่านคิดเนาะ โอ้ เออ โอ้ แต่มันเสียงยังได้ยินชัดเจนอยู่นะ เออ นั่นก่ะ ดังเหลือเสียงเฮาเนี่ย เฮาฟังเสียงเปิ้นโทรมา ผมใค่ได้ยินน่ะ เออ แต่กระหัง กระหัง ห้าใหญ่แต่กะห้าอึ้งห้าเข้าแต่กะน่ะ เออ นั่นก่ะ โอ้ ดีแต๊ๆ ผนังนี่รุ่นหมด เปิ้นซอยเห็ดออกอะเนาะ เปิ้นได้ขายเห็ดขายหยัง เอาก็กำไป เออ ตังอันบ้าน เปิ้นถึงออกมาขาย ตังอัน ก็ตังบ้านหนองหา ตังน้ำบ่อหลวงปู้นนะ เห็ดเปิ้นออกว่ะ นะ แม่เดือนเพ็ญเขาว่าลูกหลานเปิ้นไปหาได้ก็จะหลายแล้ว นั่นก่ะ เห็ดถ่านเห็ดดินก็เริ่มออกแล้วก่ะ เห็ดไข่ห่านนี่ก่ะ คนไทยว่าเห็ดไข่ห่าน แต่ยองว่าเห็ดเหลืองถมงโกง แต่ว่าปี้อ้ายลื้อหลงไปว่า อันเห็ดตาควายก่ะ ตังแม่เนี่ย แจ้ห่มอะ ว่าเห็ดโซโล่อะ เห็ดโซโล่ อัน แต่ตังปู้นนะ ตังปู้น เอามานึ่งกับน้ำพริกข่าเนาะ โอ้ เหมาะก่ะ ลำแต๊ๆ โอ้ ปิ้นทาเอ้ย แมงก็หนักก็เลยเป่ายุบยุบยับแล้วเข้าปากว่ะ มันมาตอมไฟ ยินดีอ้ายเน่อ ขอบคุณหลายๆ เน่อ ขออนุโมทนาบุญด้วยเน่อ โอ้ ตุ๊ลุงเน่อ ดีแต๊ๆ โอ้ ไหว้สา วันนี้ปี้อ้ายจอมยุทธเฮาโทรมาหน้าไมค์เนาะ ป้อบุญธรรมเขาก็ฟังอยู่ก้า โหล หนึ่ง สอง เออ เจริญปอน ครับ ไหว้สาตุ๊ลุง เออ อันนี้ป้อบุญตันนะ ครับ อ๋อ ป้อบุญตัน เออ ดังละ ดังละ ฮะ เออ ป้อบุญตันฟังเจ้าแล้วเนาะ ครับ ตื่นตั้งแต่เจ๊าแล้วครับ เออ ดีอะ ฝนตกหนักอะป้อ ครับ เนาะ บ่าเดี่ยวนี้ศรัทธาไปกั๋นก่อ ฮะ ศรัทธามากั๋นละก่ะ เออ ศรัทธายังมาเต๊อะดู อยู่สองต๋น สององค์ เออ อยู่กั๋นสองต๋นน่ะ มาตังสองตั๋วดู หมาจรจัดน่ะ มันดูในมาหมู่ บ่มีหยัง นอนอยู่ตี้ตั๋ว อ๋อ มันฝนตกหนักอยู่ปู้นน่ะ ฮะ ควายมาปู้นจะมากั๋นน่ะ ก็เดี๋ยวครูบาศรีหมื่นจะเอาข้าวตุ้มมาหื้อว่ะ ครับ ครับ ไหว้สาเน่อตุ๊ลุงเน่อ เออ เจริญปอนเน่อ สาธุ ครับ สาธุ ครับ เออ สะเตอตุ๊ลุงก็จ๋ำผิดจ๋ำถูกไปตองนะ บ่ใจ้ป้อบุญตันจะกำกั๋นเนี่ย เจริญปอน ไหว้สาต้านพระครู อยู่ตังใดจ๊ะ อยู่แม่ศรีนวลสันขี้เหล็กเจ้า โอ้ สันขี้เหล็กเนาะ บ้านป้อวินน่ะเนาะ บ้านป้อหลวงวินน่ะเนาะ เจ้า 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 ต้านพระครู เออ ถูกใจ๋ขนาดอันเปิดเพลง โอ้ นั่นก่ะ หยาดน้ำตาไหลนั่น ฝนก็ตกเอ๊ะ หยาดพะ อัน หยาดพะไหลนั่นน่ะ ฮะ ถูกใจ๋ เปิดเพลงวันเนี้ย หยาดนภาลัยน่ะ อ๋อ เพลงหยาดนภาลัยน่ะ อาจ๋ารย์พระครูวิสุวัฒน์ เออ เปิด เออ เออ ตื่นก่อนหยาดนภาลัยพู้นแล้ว เออ ยินดีนะแม่เน่อ บุญฮักษาเน่อ เจ้า ขอสุขภาพแข็งแรง โอ้ หลังจากเป๋นหวัดแต่ก็จามๆ ไอๆ นี่ เอามาแถมเวลาเถิม ลูกก่ำลัง 44 นาทีอยู่ 089 955 6506 เหลือเวลาแถม 15 นาทีอยู่เน่อ โทรกั๋นเข้ามา ก็เดี๋ยวก็อาจ๋ารย์พระครูจะต่อตุ๊ลุงเนี่ยก่ะ โอ้ อยู่กั๋นสองก้อแต๊ๆ ฝนก็เป๋นอกเป๋นใจ๋นี่ ตกดีตกงาม มีฟ้าแผ่ฟ้าผ่า เจ้าก็ไฟวูบไปกำก่ะ ดีละ วันนี้ก็ศรัทธาญาติโยมก็ เจริญปอน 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 ติดแล้ว ฮัลโหล เปิ้นปาก เอามาใหม่ เจริญปอน เจริญปอน เจ้า เจ้า ฮัลโหล เจ้า แม่อยู่ไหน เจ้า ได้ยินเลย ได้ยินแล้ว โยมแม่สุมา โทรมาจากละปูนเนี่ย เออ แม่สุมา บ้านป่าห่าเนาะ เจ้า เจ้า แม่สุมา ลังกาพิน ธรรมน่ะ ตุ๊ลุง ตุ๊ลุง วันเสาร์เนอะ วันเสาร์เนอะ เจ้า อันนี้อันเขียนไว้ละวันเสาร์ อันอาทิตย์เดี๋ยวอู้มันก็ได้ ตุ๊ลุงน่ะกะโทรติดยาก โทร ตุ๊ลุงอยู่ดอยนางแก้วนะ เออ สัตตาหามาเนี่ย นอนกั๋นสองก้อสองตุ๋นน่ะ กับท่านพระครูอภิวัฒนวิกรม จะกลับวัดปุ้นใด เออ แลงปุ้นก็ปิ๊กอะ อ๋อ เออ แล้วก็วันเสาร์ก็จะเตรียมธรรม แม่สุมาน่ะเนาะ เออ อันก็หื้อกำลังใจ๋ตุ๊ลุงเนอะ ขอบคุณเนอะ เจ้า วันเสาร์เนาะ เออ เออ วันเสาร์ วันเสาร์ตี้ 11 เจ้า สาธุ เจ้า ไปสาธุ แม่สุมา ลังกาพินเนอะ เปิ้นอยู่ป่าห่าปุ้นนะ ไอ้แดงคิงคองเขา ป้อมมะลิเขา แม่บัวโรยเขา ฟังกั๋นอยู่เนาะ เจริญปอน โอ้ เข้ามาใหม่เนอะ แล้วเอิ้นไปตังโยม โยมอันปี้นาค ปี้นาคเปิ้นอยู่เนี่ย ตี้อันบ้านตาเก๊าโมงอะ เจริญปอน เจ้า ตุ๊ลุง เออ แม่อยู่ไหน อยู่ไหนก่อ บ้านแจ้ห่มเจ้า เออ แจ้ห่ม แม่ต๋ากะ เจ้า อ๋อ แม่ต๋า แม่ต๋าใน ฝนตกลุง ฝนนั้นตกเหรอ ตกกะเจ้า ตกกะหนักมากอะ ต๋อนนี้มันตกเกินไปเนี่ย ตกมันตั้งแต่เมื่อเตี้ยงคืนมาละกำนะ ตกต๋อนตี้ออกรายก๋านนี่แหละว่า ปอมได้ยินเสียงอันโทรศัพท์อะ ฟังชัดดีตุ๊ลุง เออ ขอบคุณแม่ต๋าเน่อ แม่ต๋าในเน่อ สาธุ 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 แต่ว่าก็ตางนายอำเภอเปิ้นก็มาเนาะ มาประชุมกั๋นตวย เจริญปอน ไหว้สาครับผม ฝนตกขนาดเลย โอ้ น้องเบลไปอยู่กาดปุ้นแล้วก้า อ๋อ บ่ไปครับวันเนี้ย โอ้ ฝนตกเนาะ ฝนตกขนาดเลยครับวันเนี้ย วันเนี้ยก๋ำลังลง เทลงมาแล้วเนี่ย ต๋อนนั้นก็ตกอะ หนักขนาดเลย หนักขนาดเลย โอ้ ตกลงเบาแล้วก้า หยุดแล้วก้า โอ้ โทษ ต๋อนนี้ตกยาวเลยแหละ วันนี้ตกหนักอยู่อะครับ ตกหนักนะก้า เดี๋ยวนี้มันได้ตกหนักอยู่ อ๋อ ตอนนี้ก็คือ ตอนนี้ก็คือตกหนักอยู่เนาะ ตกหลายอยู่ ครับ ตี้นี่ก็ก๋ำลังลงมาหนักขนาดเลยครับ คุณลุง วันนี้ก็บ่ได้ไปตลาดอยู่ โอ้ ฝนตกเนี่ยยังเหลือเกินก้า ครับ คือกำลังใจ๋ตุ๊ลุงเสมอเลยนะครับ โอ้ ขอบคุณน้องเบลเน่อ ครับผม เอาไว้นะครับ สาธุ สาธุ นี่น้องเบลเน่อ อ้าว เจริญปอน 10 นิ้วขอกราบไหว้ โอ้โห พระคุณเจ้าท่านที่เคารพ ปี้อ้ายเฮามาละ ลื่อหลง ลื่อหลง มันได้ยินเปิ้นโทร ผมมันใค่โทรไว้นะ ฝนก๋ำลังตกกับผม โอ้ เนี่ยก็เปิ้นว่าเห็ดเนี่ย เห็ดต๋าควายอะ เออ ก็ตี้ก็ไปเซาะเห็ดต๋าควายนั่นเนาะ ฝนตกให้นี่ เดี๋ยวก็เย็น เดี๋ยวก็เย็นมานี่ เดี๋ยวก็เย็น เดี๋ยวเย็นมาให้มันน่ะ เออ ตกหนักแต่ก็ตะว่า สำตกหนักขนาดตะว่าน้ำนอง โอ้ ตี้นี่นี่มันสางมันซาแล้วเดี๋ยวนี้ ตกหนักแต่นะ น้ำนองแต่ตะว่าเหรอ เออ เนี่ยมาจุ่มเย็นนั่นเลย น้องน้ำกา เดี๋ยวนี้ตกเย็น ตกเย็นนี่เนี่ย เดี๋ยวก็อ่อนไปก็ได้เย็นมาหมด เออ เออ แล้วฝนก็ตกกันสุปีเลยนะ แต่ตอนนี้ก็แน่นหนาเนอะ ตกหลายขนาดน่ะ โอ้ แต่เมื่อคืนมาแล้วนะ เอาพัดเดี่ยวก็ได้โทรมาสักกำมา วันเดี๋ยวนี้ใครโทรใครอู่น้องนอกนี่นะ ดีกะ เป็นกำลังใจทุกปีเนอะ เออ โอ้ ขอบคุณหลายๆ เนอะ ครับ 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 โอ้ เป็นกำลังใจครับ ปี้อ้ายใต้โฮเนอะนี่นะ อ้ายลื่อหลง อ้ายลื่อหลงนี่ไปอยู่บันทิปู้นเนาะ ตั๋วแทนปี้น้องบันทิ มึนๆ นี่ก็มาหยอดเตยก็ดีละ อ้าว เจริญปอน เดี๋ยว เจริญปอน เจ้าตุ๊ลุง เจริญปอน เจ้า ต้นเปาเนอะ โอ้ ต้นเปาอะ เจ้า แม่อาลีเนาะ เจ้า เออ ฝนตกเออ ตางต้นเปาสันก๋ำแปงบ่ะ ฝนก็ตกอยู่นี่ เออ มันมาข่อนตี้นี่ เมื่อก้าดอยนางแก้วน่ะ เจ้า ตกหนักแต่กั๋น เดี๋ยวนี้ก็ยังตกอยู่ ได้ติ๊กเมื่อใด ฮะ ได้ติ๊กเมื่อใด เออ ปิ๊กแลงเมื่อเปิ้นวางศิลาฤกษ์แล้วก็ปิ๊กอะ อ๋อ แล้วก็มีปัญหานะ เป๋นปัญหาแต่ต๋อนปิ๊กนะ แต่ตั๋วตุ๊ลุงนี่มัน ไพมันติดได้กำหุนะ มันมีประวัติอะ ซ้ำเตอก็รถลาโหบัง หารถบ่ได้บ่ก้ายนะ เดี๋ยวนี้มันเป๋นหยังล่ะ ต้านพระครูเปิ้นฝากไว้กับพระครูกัลยาณปราโมทย์ เปิ้นบุกตี้นังไว้หื้อละนะ บึกก็ปิ๊กตวยพระครูสมหวัง ปู๊นเนาะ 3-4 โมงแลงปู๊นเนาะ เนาะ แล้วก๋านแล้วงานเหลือเกินเนาะ แล้วเดี๋ยวก็ครูบาศรีหมื่นจะเอาข้าวตุ้มมาส่งก่ะ เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง เออ ตังใดจ๊ะ สมัยเจ้า ฮะ สมัย สมัยกลางตัน เออ ฟังเจ้าละกะ เจ้า ตุ๊ลุง ฝนตกหนักมัน เออ เออ ฝนตกหนักแต๊ โอ้ โอ้ ซ้ำเย็นมาตี้ๆ ลำเดี๋ยวนี้นะ ตุ๊ลุง มันดังโซ่ โซ่ โซ่ ฝนตก เออ มันก็ฝนน่ะกะ เป๋นหยังอดเอา บริหารเวลาก็เดี๋ยวก็จบละ เจ้า ฝนตกก็ตก เออ ฝนดีหล่ำดีเหลือนี่ เจ้า ตุ๊ลุง นมัสการไปอีกครั้ง โอ้ เจ้า ขอบคุณเน้อ เออ โยมพิสมัย ดอนตัน ดอนตัน เจริญปอน ติดแล้วเน่อ เจริญปอน ไหว้สาเจ้า ฮัลโหล เจ้า เออ อยู่ตังใดจ๊ะ เจ้า ฝนตก บ่ค่อยได้ยิน ฮัลโหล ได้ยินเหรอ เจ้า ตุ๊ลุงได้ยินกอยเฮ้ย อยู่ไหนน่ะ เออ อยู่สันกำแปงเจ้า สันกำแปงกะ เจ้า อยู่ป่าเป้าเจ้า โอ้ ป่าเป้า ป่าเป้า เออ ฝนตกเหรอตางปู๊นน่ะ ตก ฝนตกหนักขนาดเลย เออ นั่นกะ ต๋อนนี้ก็ตกหนักขนาด ยังเดี๋ยวนะ เดี๋ยวนะ เออ แม่นละ โอ้ มันปึงกับก๋างพรรษาเนาะ เจ้า เดือน 12 น่ะ ฝนตกน้ำนอง เออ ขอบคุณหลายๆ เน้อโยมเน้อ เจ้า เออ สาธุ แล้วเดี๋ยวตุ๊ลุงก็ฟังจับ เพราะว่าฝนมันตกดังแล้วไปเนาะ เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ ป้อบุญธรรมกะ ป้อหนานประเสริฐ โอ้ ป้อหนานน้อยนะเนี่ย ป้อหนานประเสริฐ ครับ เมืองน่านเนาะ เมืองน่านครับ ติดต๋ามแล้วครับ โอ้ ดีแล้ว น้องข้าแล้วครับ โอ้ ฝนตกหนักเน้อป้อเน้อ ครับ ครับ ขอบคุณเน้อป้อเน้อ เวลาตุ๊ลุงก็จบปอดีหอ โอ้ เดี๋ยวๆ อำกำ ตางอันต้านพระอาจ๋ารย์นิพนธ์ ไหว้สาครับ นมัสการครับผม โอ้ ไหว้สาครับอาจ๋ารย์ เสียงฝนตกจะแรงแฮงเนาะครับ โอ้ ฝนตกแฮงขนาดอะ ฝนตกแฮงมากเลยอะ แต่ว่าสถานดอยสะเก็ดก็ จริงๆ อะ เดี๋ยวมันเป็นเมื่อคืนนะครับ อ๋อ ตอนนั้นตกไหม ทางวัดอาจ๋ารย์ตกไหม เยอะเลย เยอะเลยครับ เออ ตกเหมือนกั๋นเนาะ มันใก้กั๋นเนาะ ครับ สู้ซ่า สู้ซ่าเลย ของอาจ๋ารย์เสียงสู้ซ่า สู้ซ่าเลย ครับ นมัสการครับผม อ๋อ ครับ ไหว้สาครับ ขอบคุณครับ สาธุ สาธุ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จบรายก๋านก่อนเนาะ แต่ก็เดี๋ยวก็จะได้คืนเวลา อาจ๋ารย์พระครูก็จะได้จัดต่อกั๋นไป แล้วก็เพราะว่าตุ๊ลุงบ่ได้จดได้เขียนเนาะ เพราะว่ามือนึ่งก็กำไมค์ มือนึ่งก็กำโทรศัพท์ เลยบ่ได้บันทึกจื้อไว้ ก็ขออนุโมทนา อย่างใดอย่างใดก็พวกเจ้าฟังกั๋นดีๆ กำเนาะ อยู่ในห้องส่งนี่มันชัดเจน อันนี้มันฝนตก มีอุปสรรคหลายอย่างตวยเนาะ อ้าว นำรายก๋านจากลา บึดปะกั๋นตี้งานเนี่ยเนาะ บึดปะกั๋นเนี่ยวันค่ำ ยินดีต้อนฮับปี้น้องตางเมืองฝางหลายตี้หลายตางตวยเนาะ อยู่ดีมีสุขเหมือนกั๋น เดินทางด้วยความปลอดภัยเหมือนกั๋นทุกคณะเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง Plus Mall 99 ช็อปทุก 500 ลด 50 บาท ช็อปเลย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกควายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันตี้ 9 เดือนกันยายน พุทธศักราช 2564 วันนี้เป๋นวันพฤหัสบดี 9 กันยายน เวลาต๋อนนี้ ตี 4 กับ 59 นาที ก็ความจริงแล้วนี่ อาตมาภาพก็จะเข้ารายก๋านเวลาตี 5 ปู้นก่อน เข้ารายก๋านพร้อมกับหลายๆ สถานี แต่เนื่องจากว่า ท่านชัยวัฒน์ หรือว่าตุ๊ลุงยองเปิ้นออกรายก๋านก่อน 5 นาที ก็คงจะไปทำภาระธุระ นั่งยาว 2 ชั่วโมง ตั้งแต่ตี 3 จ๋นเถิงตี 5 ต๋อนนี้ก็เวลาตี 5 ปอดีละ ศรัทธาญาติโยม ตี 4 กับ 59.58 59 นี่นะ วินาที แล้วก็ตี๋เวลาเป๋นตี 5 ไปอะเนาะ ใผยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า เป๋นเจ้าตังหลายฮับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นมาแล้วก็เจิญได้ไหว้พระเหียก่อนเนาะ มอกปอไฮ้ปอดี เปื้อความเป๋นสิริมงคล กับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน หลายท่านก็ไหว้ตั้งแต่ตี๋ 4 ตี๋ 3 บางท่านก็ไหว้พร้อมกับตุ๊ลุงยองไปแล้ว บางท่านก็ก่ำลังลุกมานี่ก็มี ก็จับเวลาปอดี ตั้งอกตั้งใจ๋ตี้จะไหว้พระพร้อมกั๋นเน่อ ศรัทธาญาติโยม พร้อมแล้วบ่ ไหว้พระกั๋นเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต